హరే కృష్ణ భక్తులందరికీ ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్వితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఈ 10వ అధ్యాయము భగవద్విభూతి. భక్తులందరికీ స్వాగతం. భగవద్విభూతి యోగము అని అర్థం. సో విభూతి అంటే మహిమలని, వైభవాలని, మహత్యాలని, ఇవన్నీ కూడా దాని అర్థాలన్నమాట. సో భగవంతుడి యొక్క వైభవం, భగవంతుని యొక్క మహత్యం, ఆయన మహిమలు అన్నీ ఈ ఈ 10వ అధ్యాయంలో మనం చూస్తాము. మొట్టమొదటిగా భగవాన్ వాచ్తో ప్రారంభమవుతుంది. సో 20 శ్లోకాలు పైగా చూడాలి మనం. 42 శ్లోకాస్ ఉన్నాయి. సో ఒక సగం ఈరోజు కంప్లీట్ చేయాలి కాబట్టి వీలైనంత క్విక్గా వెళ్ళటానికి ట్రై చేద్దాము. అట్ ద సేమ్ టైం మరి అర్థం కూడా చూడటానికి ప్రయత్నిద్దాం. శ్రీ భగవానువాచ భూయేవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. భూయ ఏవ మహాబాహో అంటే మళ్ళీ ఒక్కసారి నీకు మరలా, భూయ అంటే ఇంకొకసారి, మహాబాహో విను ఈ నేను చెప్పేటటువంటి దివ్యమైన పరమం అంటే దివ్యమైన వచనాలు, మాటలు. యత్తేహం ప్రియమాణాయ, యత్తేహం నువ్వు నాకు ప్రియమైనటువంటి వాడివి కాబట్టి నువ్వు వక్ష్యామి చెప్తాను నీకు, హితకామ్యం అంటే నీకు హితం కలిగించేటటువంటి విషయాన్ని, నీకు బెనిఫిషియల్ అయినటువంటి విషయాన్ని, నీ హితం కోసం, నీ బెనిఫిట్ కోసం చెప్తాను, విను. సో మహాబాహులున్న అర్జున ఇంకొకసారి విను, నా ప్రియమిత్రుడు కాబట్టి ఇంతకుముందు వివరించిన జ్ఞానం కంటే అంటే నీకు ఈ ఉత్తమమైన జ్ఞానాన్ని నీకు నీ శ్రేయస్సు కోసం, నీ హితం కోసం వివరిస్తాను, విను అని చెప్తున్నారు. సో భగవంతుడు అనే పదానికి శక్తి, యశస్సు, ఐశ్వర్యం, జ్ఞానం, సౌందర్యం, వైరాగ్యం అనే 6 విభూతులు సమగ్రంగా ఉన్నాయని మనకు ఇంతకుముందే పరాశర ముని ఎప్పుడో వివరించారు. ఏది భగవంతుడి శక్తులు ఏమిటి అంటే ఆయన యశస్సు, ఐశ్వర్యం, జ్ఞానం, సౌందర్యం, వైరాగ్యం, శక్తి, ఈ 6 కూడా భగవత్ శక్తులు అని చెప్పి పరాశర ముని వివరించారు. సో భగవంతుడు అవతరించినప్పుడు ఈ 6 విభూతులు కూడా ఆయనకి కంప్లీట్గా ఉన్నాయి కాబట్టి పరాశరుడు లాంటి మహామునులందరూ కూడా ఆయన్ని దేవదేవుడిగా అంగీకరించారు. ఇప్పుడు ఆ భగవంతుడే స్వయంగా తన విభూతుల గురించి, కర్మల గురించి ఈ రహస్య జ్ఞానాన్ని అర్జునుడికి ఉపదేశించబోతున్నారన్నమాట ఈ చాప్టర్లో. సో 7వ అధ్యాయం ప్రారంభం నుంచే మనకు ఈ వివిధ శక్తుల గురించి భగవంతుడు తెలియజేయటం, తన యొక్క ప్రత్యేక విభూతులు కొన్ని లిటిల్ బై లిటిల్ చెప్పారు. ఒక్కొక్క అధ్యాయంలో కొన్ని నేను నీటిలో రుచినని, మరి సూర్యచంద్రులలో వెలుగునని, ఇటువంటివన్నీ చెప్పారు. ఆ తర్వాత మరి ప్లానెట్స్ అన్నిటినీ కక్షలో ఉంచి మెయింటైన్ చేసేది నేనేనని, ఇలా మెల్లమెల్లగా కొన్ని విషయాలు మనకు చెప్పారు ఆ ముందు అధ్యాయాల్లో, 7వ అధ్యాయం నుంచి కొద్దిగా. అలాగే ఇక్కడ ఈ అధ్యాయంలో ఇక ఉన్న విభూతులన్నీ కూడా విస్తారంగా మొత్తము
అర్జునుడికి చెప్పబోతున్నారన్నమాట ఇక్కడ. అయితే అర్జునుడు అత్యంత ప్రియుడైనందుకు అతడి హితం కోసం ఇలాంటి ఉపదేశం చేయబడుతోంది. అంటే ఇప్పుడు అందరూ కూడా భక్తుల సాంగత్యాలు, భగవంతుడి గురించి ఈ భక్తుల మధ్య వాళ్ళ సాంగత్యంలో శ్రవణం చేయాలి. అది ఏం జరుగుతుంది అలా చేస్తే అంటే భక్తి ఇంకా అభివృద్ధి చెందుతుంది భక్తుల సాంగత్యంలో వింటే. మరి భక్తులు లేని వాళ్ళ సాంగత్యంలో విన్నప్పుడు వాళ్ళ మాటలు అవి మనకు కలవరపాటు, డిస్టర్బెన్స్ కలిగిస్తాయి. కానీ అందరూ భక్తిభావంలో ఉన్న సమూహంలో ఆ భక్త సంఘంలో, సత్సంగంలో ఉంటూ విన్నట్లయితే మనం ఆ భక్తిని ఇంకా ఇంప్రూవ్ చేసుకోవచ్చు. కాబట్టి ఇలాంటి ఓన్లీ భక్తి భావన ఉన్నవాళ్లే నిజంగా ఇలాంటి సంభాషణలు, ఇలాంటి ప్రయత్నాలు చేస్తూ ఉంటారు అని చెప్తున్నారు. సో అర్జునుడు తనకెంతో ప్రియమైన వాడు కాబట్టి అతని హితం కోసం ఇలాంటి ఉపదేశం చేయబడుతోంది అని ఇక్కడ స్పష్టంగా భగవంతుడు చెప్పటం మనం చూసాం. నమే విదు సురగణ ప్రభవం న మహర్షయః అహం ఆదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. సో ఇక్కడ ఏం చెప్తున్నారు, ఎవరు నమే విదు అంటే నన్ను ఎవరు కూడా తెలుసుకోలేరు. ఎవరు దేవగణాలు కానీ నా ప్రభవాన్ని, నా వైభవాన్ని నా మహర్షులు కూడా తెలుసుకోలేరు. దేవగణాలు తెలుసుకోలేరు, మహర్షులు కూడా నా యొక్క ప్రభావాన్ని తెలుసుకోలేరు, అర్థం చేసుకోలేరు. అహం ఆదిర్హి దేవానాం, నేను ఆదిదేవుడను కాబట్టి మహర్షీణాం చ సర్వశః, ఈ మహర్షులు కానీ ఎవ్వరూ కూడా తెలుసుకోలేరు. ఎందుకు? వాళ్ళకు కూడా నేనే సోర్స్ని కాబట్టి, వాళ్ళకంటే ముందు ఉన్నాను కాబట్టి నా యొక్క మూలం ఏమిటి అన్నది ఎవరికి కూడా తెలియదు. నేనే అందరికీ మూలాన్ని కాబట్టి దేవతలు అవ్వనివ్వండి, మహర్షులు అవ్వనివ్వండి, వీళ్ళందరికీ కూడా నేనే మూలాన్ని, ఆదిదేవుడను కాబట్టి నా యొక్క మూలం ఏమిటో వీళ్ళందరికీ కూడా ఎంత దేవతలైనా ఎంత మహర్షులైనా వాళ్ళకు కూడా తెలియదు అని చెప్తున్నారు. సో బ్రహ్మ సంహితంలో చెప్పినట్లుగా భగవంతుడు మరి దేవదేవుడు, ఆయన కంటే అధికుడు లేడు, సర్వకారణ కారకుడు, తానే దేవతలకు ఋషులకు కారణాన్నని ఇక్కడ స్వయంగా ఆయనే చెప్తున్నారు. నేను ఆదిదేవుణ్ణు, వాళ్ళకు కూడా నేనే బీజాన్ని అని చెప్తున్నారు. కాబట్టి అనగా దేవతలు మహర్షులు కూడా అందుకని సంపూర్ణంగా ఆయన్ను ఎరుగరు. వారు ఆ భగవంతుడి నామాన్ని కానీ స్వరూపాన్ని కానీ ఎరగలేరు అనుకుంటే ఇక మనం అల్పమైన ఈ లోకంలో చెందిన మనలాంటి వాళ్ళ విషయం ఇంకా చెప్పేదేముంది అని ఇక్కడ అంటున్నారు. నిజం కూడా అదే. సో వాళ్ళకే అర్థం కానప్పుడు దేవతలకి, మహర్షులకి, ఇంకా మనబోటి వాళ్ళకి అర్థం కావటం చాలా కష్టం. ఏ కారణం నిమిత్తం ఈ భూమి మీద ఆయన సామాన్య మానవుడిగా అవతరించి అద్భుతాలు, అసాధారణమైన కార్యాలు ఎందుకు చేస్తున్నారో ఎవరికి కూడా అర్థం కాదు. ఎందుకు భగవంతుడి సంకల్పం, ఆయన ఏదైనా అవసరం ఉన్నప్పుడు ఎందుకు సంకల్పిస్తారో మనకు ఆయన సంకల్పం అర్థం కాదు. సో పాండిత్యం అనేది ఉండొచ్చు, కానీ అది భగవంతుడిని అర్థం చేసుకోవటానికి యోగ్యత అని మనం అనుకోవటానికి లేదు. మనం పండితులం అవ్వచ్చు, అంత మాత్రం చేత భగవంతుడిని అర్థం చేసుకుంటామనేమి అక్కడ దాని అర్థం కాదు. సో దేవతలు, ఋషులు సైతం కూడా వాళ్ళ మానసిక కల్పన నుంచే భగవంతుడిని అవగతం చేసుకోవటానికి ప్రయత్నించి కూడా విఫలమైన వాళ్ళు ఉన్నారు. కాబట్టి గొప్ప గొప్ప దేవతలైనా సరే శ్రీకృష్ణ భగవానుణ్ణి అందరూ అర్థం చేసుకోలేరని భాగవతంలో కూడా స్పష్టంగా మనకి చెప్పారు. కాబట్టి వాళ్ళ యొక్క పరిమితమైన ఈ ఇంద్రియ పరిధి, అంటే మన సెన్సెస్ ఎంతవరకు వెళ్ళగలిగితే మన లిమిట్ అంతవరకే ఉంటుంది. ఊహాగానం చేయటానికి ఇంద్రియాలతో మనం ప్రయత్నిస్తాము. త్రిగుణాలచే వ్యక్తం కానటువంటి ఈ భగవంతుడు ఇంద్రియాతీతుడు, త్రిగుణాతీతుడు. ఆయనకు మరి సత్వరజస్తమో గుణాలు ఏమీ ఆయనకు లేవు. ఆయన గుణాలకే ఆయన అతీతుడు. ఆ గుణాలను సృష్టించిందే ఆయన. అయినప్పటికీ ఈ గుణాలేవి ఆయనలో లేవు. ఆయన గుణాతీతుడు. అలాంటి నిజతత్వానికి విరుద్ధ భావం వాళ్ళు ఏదైనా ట్రై చేసినా కూడా ఈ
నిరాకార తత్వాన్నే చేరగలరు కానీ మానసిక కల్పనను కావించినా కూడా భగవంతుణ్ణి తెలుసుకోలేరు. అంటే పాండిత్యంతో ఎవరన్నా తెలుసుకోవాలి అనుకుంటే అని చెప్తున్నారు. సో పరతత్వాన్ని తెలుసుకోవాలని కోసం భగవంతుణ్ణి ఇక్కడ తాను దేవదేవుడని పరమపురుషుణ్ణని పరోక్షంగా భగవంతుడు చెప్తున్నారు. ఎవరికి? ఈ పరతత్వాన్ని నిజంగా అర్థం చేసుకోవాలి అనుకునే వారి కోసం భగవంతుడు ఈ విషయాలు చెప్తున్నారు. సో నేను దేవదేవుడును ఆది పురుషును అని, అహం ఆదిర్హి దేవానం, నేను ఆదిదేవుడను పరమపురుషుడిని అని ఆయనే మనకి ఇండైరెక్ట్గా తెలియజేస్తున్నారు అన్నమాట. మరి ఆయన ఏమిటిలా చెప్పుకోవటం అంటే మరి భగవంతుడు చెప్పనిదే మనకి ఎలా అర్థమవుతుంది? సో ఎవరు ఈ పరతత్వాన్ని నిజంగా అర్థం చేసుకోవాలి అనుకుంటున్నారో ఈ మాటలు మనం ఆలకించాలి, దాని అర్థాన్ని మనం గ్రహించాలి. అప్పుడు పరతత్వం అనేది మనకు అర్థమవుతుంది. ఆయన మనలాంటి వాళ్లకు ఆ కోరిక ఉన్న వాళ్లకు, పరతత్వాన్ని అర్థం చేసుకోవాలనే కోరిక ఉన్న వాళ్ళ కోసం ఆయన ఈ విషయాలు చెప్తున్నారు అని చెప్పి అందరూ కూడా తెలుసుకోవాలని ఇక్కడ చెప్తున్నారు. అంటే ఉపస్థితుడై ఉన్న ఆ అచింత్య భగవానుణ్ణి తెలుసుకోవటం ఎవ్వరికి కూడా సాధ్యం కాకపోయినా ఆయన మాత్రం అలాగే ఉంటారు. అర్థం చేసుకున్నా అర్థం చేసుకోకపోయినా భగవంతుడు ఎప్పుడు మార్పు లేకుండా అలాగే ఉంటారు. అలాగే సచ్చిదానంద విగ్రహ శ్రీకృష్ణ భగవానుడి మనం గీతావాక్యం మరియు భగవద్గీత భాగవత అధ్యయనం చేయటం ద్వారా మనం అర్థం చేసుకోవచ్చు. సచ్చిదానంద స్వరూప బ్రహ్మ సంహితలో చెప్తారు, ఈశ్వరాకారక కృష్ణ సచ్చిదానంద విగ్రహాన్ని. సో ఆ సచ్చిదానంద విగ్రహం అయిన శ్రీకృష్ణ భగవానుణ్ణి ఈ భగవద్గీత ద్వారా, భాగవతం చదవటం ద్వారా మనం వాస్తవంగా నిజంగా అర్థం చేసుకోవచ్చు. భగవంతుణ్ణి ఒక శక్తిగా నిరాకారంగా భావించుట ఆయన న్యూన శక్తి అందున్న వారిచే చేయబడుచుండును. కానీ దేవదేవుడి యొక్క నిజతత్వాన్ని ఎవరైతే అర్థం చేసుకుంటారో, అంటే న్యూన శక్తి అంటే ఆయనలో ఉన్న ఇండైరెక్ట్ శక్తి అర్థం చేసుకున్న వాళ్ళు ఆ రకంగా ఉంటారు. కానీ నిజతత్వాన్ని అర్థం చేసుకుంటే మనిషి దివ్య స్థితిని పొందనిదే అది సాధ్యం కాదు అని చెప్తున్నారు. సో ఆ దివ్య స్థితిని పొందటం అంటే భగవంతుడితో ఆ కనెక్షన్, ఆ ఆత్మతత్వాన్ని అర్థం చేసుకుని మనం ఆత్మానుభూతిలో మనం ఆ దివ్య స్థితిని పొందొచ్చు. అప్పుడు మనకు భగవంతుడి యొక్క నిజతత్వం అర్థమవుతుంది. భగవంతుడు కూడా చెప్తారు, ఎవరైతే అలా ఉంటారో భక్తి మార్గంలో వాళ్ళు నా స్థితిని పొందుతారు. అంటే భగవంతుడు సచ్చిదానందమూర్తి, ఆ సచ్చిదానంద తత్వమే మన ఆత్మలో కూడా ఉంది. కానీ మనం దాన్ని ఈ మాయ, ఈ కోరిక వల్ల కప్పబడి ఉండటంతో ఈ భౌతిక ప్రపంచంలో చూడలేకపోతున్నాం. ఎప్పుడైతే మనం ఆత్మదర్శనం చేసుకోగలుగుతామో, ఆత్మానుభూతిని పొందగలుగుతామో, చవి చూడగలుగుతామో, భగవతత్వం మనకు అర్థమవుతుంది. సో భగవంతుణ్ణి దేవదేవుడిగా ఆయన నిజతత్వాన్ని అర్థం చేసుకోవటం అనేది మనిషి ఆ దివ్యస్థితిని పొందినప్పుడు అర్థమవుతుంది. అది పొందనిదే సాధ్యం కాదు అని చెప్తున్నారు. చాలామంది భగవంతుణ్ణి అర్థం చేసుకోవటం ఎక్కువ శాతం ఆ నిజస్థితిని అవగతం చేసుకోలేరు. కాబట్టే ఏంటంటే వాళ్ళ మీద అర్థం చేసుకోలేని వాళ్ళ మీద కరుణతో భగవంతుడు ఇలా అవతరిస్తూ ఉంటారు. చాలామందికి భగవంతుడు అవగతం అవ్వరు కాబట్టి వాళ్ళ మీద కరుణతో ఆయన అవతారం ఇలా అవతరిస్తాం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. ఆ రకంగా ఆయన అవతరించినప్పుడు ఎన్నో అసాధారణ కార్యాలు చేస్తూ ఉంటారు. కాబట్టి ఈ కల్పనా పరులందరూ కూడా భౌతిక శక్తి కల్మషం వలన, అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటటువంటి కల్మషాల వల్ల మనం నిజంగా భగవంతుణ్ణి అంటే తెలుసుకోలేకపోతున్నాం. నిరాకార బ్రహ్మం అనుకుంటారు కొందరు, కానీ సంపూర్ణంగా శరణాగతులైన భక్తులు మాత్రమే ఆయన దేవదేవుడు అని తెలుసుకోగలుగుతారు. కాబట్టి శ్రీకృష్ణ భగవానుడి ఆ నిరాకార తత్వాన్ని గురించి తలుచుకోకుండా శ్రద్ధాభక్తులతో వెంటనే భగవంతుణ్ణే, ఆ దేవదేవుణ్ణే వాళ్ళంతా కూడా శరణు వేడుతారు. అందుకే దేవదేవుడి యొక్క కరుణతో
వాళ్ళు ఆయనను అర్థం చేసుకోగలుగుతారు. ఎప్పుడైతే వాళ్ళు ఆ దేవదేవుణ్ణి శరణు వేడతారో ఆయన యొక్క కరుణతో వాళ్ళు ఆయనను అర్థం చేసుకోగలుగుతారు అని చెప్పి చెప్తున్నారు. సో ఇంకెవ్వరు కూడా ఆయన్ను అర్థం చేసుకోలేరు. కాబట్టి భగవంతుడికి సంపూర్ణంగా శరణాగతులైన భక్తులు మాత్రమే ఆయన కరుణచే భగవంతుడిని అర్థం చేసుకోగలరు. సో ఆ శరణాగతి తత్వం, భగవంతుడిని ఆశ్రయించటం, అప్పుడే భగవంతుణ్ణి మనం అర్థం చేసుకోవచ్చు అని చెప్తున్నారు. వేరెవరూ కూడా ఇక తెలుసుకోలేరు. కాబట్టి ఆత్మ ఏమిటి, పరబ్రహ్మం ఏమిటి అని తెలుసుకుని ఆ దేవదేవుణ్ణి అర్చించాలి అని చెప్పి మహర్షులు కూడా అంగీకరించారు. సో అక్కడ ఈ ఆత్మతత్వం అర్థం చేసుకోవటంలో ఇంపార్టెన్స్ అదనమాట. ఆ ఆత్మతత్వాన్ని, ఆ పరబ్రహ్మతత్వం, ఎందుకు ఆత్మ భగవత్ అంశ, అది అర్థం చేసుకుంటే భగవంతుణ్ణి మనం అర్థం చేసుకోవచ్చు. యో మామజమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢసమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. సో యో మామజమనాదిం, నేను అజ అంటే పుట్టుక లేనివాడినని, అనాదిం అంటే బిగినింగ్ లేనివాడిని, పుట్టుక లేదు, బిగినింగ్ లేదు, నో బర్త్ నో బిగినింగ్. చవేత్తి లోకమహేశ్వర, ఎవరైతే అర్థం చేసుకుంటారో ఈ లోకానికి నేను మహేశ్వరుడనని. సో 3 విషయాలన్నమాట. ఎవరైతే నేను పుట్టుక లేని వాడినని, తర్వాత అనాది అంటే ఆది బిగినింగ్ లేని వాడినని, ఈ లోకం అంతటికి కూడా మహేశ్వరుడనని తెలిసిన వాళ్ళు, అసమ్మూఢస మర్త్యేషు, వాళ్ళు వాళ్ళలో ఉన్నటువంటి అజ్ఞానం అంతా కూడా వాళ్ళు ఆ భ్రాంతి, ఆ మూఢత్వం అంటే ఆ భ్రాంతి నుంచి బయటపడతారు. సర్వపాపై ప్రముచ్యతే, అన్ని పాపాల నుంచి కూడా వాళ్ళు విముక్తులవుతారు. ఎవరు? నేను పుట్టుక లేని వాడినని, అనాదిగా ఉన్నవాడినని, సర్వలోకాలకు మహేశ్వరుడు దివ్య ప్రభువునని తెలుసుకున్న వాళ్ళు మాత్రమే మనుషులందరిలోనూ భ్రాంతిరహితులై, అసమ్మూఢస మర్త్యేషు, అందరిలోనూ కూడా భ్రాంతిరహితులై సర్వ పాపాల నుంచి విముక్తులు అవుతారు. సో మనుష్యానాం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే అని మనం 7th చాప్టర్లో ఒకటి చూసాం. అంటే వేలాది మందిలో ఎవరో ఒక్కళ్ళకే ఆ సిద్ధత్వం అనేది వస్తుంది. ఆ సిద్ధత్వం వచ్చిన వాళ్ళలో కూడా కొంతమందిలో కూడా ఎవరో ఒక్కరే నిజంగా నన్ను తెలుసుకోగలుగుతారు అని చెప్పేసి. సో అలా ఈ విషయాలను తెలుసుకున్న వాళ్ళు ఎక్కడో కొందరు ఉంటారు. ఏది? భగవంతుడు అజుడని, అనాది అని, సర్వలోకానికి మహేశ్వరుడని అని చెప్తున్నారనమాట. ఆధ్యాత్మిక అనుభవం, అటువంటి జ్ఞానం లేనటువంటి చాలామందిని మరి మనం చూస్తూ ఉంటాము. కానీ ఆధ్యాత్మిక జ్ఞానాన్ని అర్థం చేసుకోవటానికి ప్రయత్నించే వాళ్ళల్లో మరి భగవంతుడు దేవదేవుడు అందరికీ ప్రభు అనే అండర్స్టాండింగ్ కూడా వచ్చిన వాళ్ళు అప్పుడు ఆత్మానుభవ ప్రాప్తిలో వాళ్ళు కృతకృత్యులైనట్టు లెక్క అని చెప్తున్నారు. సో ఈ ఆధ్యాత్మిక స్థితిని కొంతవరకు నేర్చుకుంటున్నా ఎవరైతే ఈ భగవంతుడే ఈ పుట్టుక లేనివాడు, ఆయన మరి సర్వ ప్రపంచానికి కూడా ఆయన ప్రభు అనేది ఎవరైతే నిజంగా అర్థం చేసుకోగలుగుతారో, ఆయన దివ్య స్థితిని సంపూర్ణంగా తెలుసుకునే స్థితి ఉన్నప్పుడు ఆ సర్వ పాపాల నుంచి, ఆ పాప ఫలాల నుంచి విముక్తుడు కావచ్చు. సో ఆయన పుట్టుక లేని వానిగా వర్ణింపబడ్డారు. మనకి 2వ అధ్యాయంలో చెప్పుకున్నాం కదా, ఆత్మ పుట్టుక లేనిది, అజో నిత్య శాశ్వతోయం అని చెప్పేసి. సో హరే కృష్ణ. ఈ పారాగ్రాఫ్ ఎవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రేస్ చేస్తారా? హరే కృష్ణ. ఎవరైనా చదవదలుచుకున్న వాళ్ళు హ్యాండ్స్ రేస్ చేయండి దయచేసి. తేజస్వి మాతాజీ. హరే కృష్ణ. చదవండి మాతాజీ, అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చదవండి. ఇచ్చట శ్రీకృష్ణ భగవానుడు అజునిగా
పుట్టుక లేనివానిగా వర్ణింపబడినాడు. ద్వితీయ అధ్యాయమున జీవులు సైతము అజులుగా తెలుపబడినను భగవానుడు వారికి భిన్నమైన వాడు. భౌతిక బంధము కారణముగా జన్మించుచు మరణించుచు జీవులకు అతడు భిన్నుడు. ఆ బద్ధజీవులు తమ దేహములు మార్చుచుండ భగవానుని దేహము మార్పురహితుడై ఉన్నది. అతడు భౌతిక ప్రపంచమునకు అరుదెంచినను అజునిగాని అరుదెంచును. కనుకని శ్రీకృష్ణ భగవానుడు తన అంతరంగ శక్తి ద్వారా న్యూన్యమైన భౌతిక శక్తికి అధీనుడు గాక సదా దివ్యశక్తి అందే స్థితుడై ఉండునని చతుర్థధ్యాయమున తెలుపబడినది. శ్రీకృష్ణ మాతాజీ ఒక్క నిమిషం మాతాజీ, ఇది ఒకసారి చూద్దాం, మళ్ళీ కంటిన్యూ చేద్దాం చదువుతూ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. ఇక్కడ అంటే భగవంతుడు మరి అజుడు పుట్టుకలేని వాడిగా చెప్పుకున్నాము. సో మనం మన ఆత్మ కూడా ఆత్మ కూడా పుట్టుకలేనిది, అది మనలో ఉన్నది. కాకపోతే ఇక్కడ డిఫరెన్స్ ఏమిటి అంటే మనం భౌతిక బంధ కారణంగా జన్మిస్తున్నాం. మనం చేసిన కర్మల వల్ల మనకు జన్మ వస్తుంది, దానికి తగ్గ జన్మ వస్తుంది మనకు. అలాగే మళ్ళీ కానీ భగవంతుడు అలా కాదు కదా, ఆయన కావలసి సంకల్పించుకున్నప్పుడు ఆయన అవతరిస్తారు. ఆయన ఏదైనా కారణం ఉంది నేను అవతరించాలి అనుకున్నప్పుడు ఆ సంకల్పంతో ఆయన అవతరిస్తారు. మనమేమో మన కర్మల యొక్క ఫలితం ద్వారా మనం జన్మ తీసుకుంటే, భగవంతుడు జన్మ కాదు, ఆయన సంకల్పంతో ఆయన అవతరిస్తారు. అదొక ముఖ్యమైనటువంటి డిఫరెన్స్ అన్నమాట. సో మన దేహాలు మారిపోతూ ఉంటాయి. మనం పుట్టినప్పుడల్లా ఒకసారి మరి ఎన్నో జన్మలు ఎత్తుతాం కదా, 84 లక్షల జీవరాశుల తర్వాత ఈ ఆకారం వచ్చిందని చెప్తారు. సో ఏ ఆకారం వస్తుందో మన యాక్షన్స్ని బట్టి డిసైడ్ అవుతుంది. కాబట్టి మన ఆకారం మారిపోతూ ఉంటుంది ప్రతిసారి మనం జన్మ ఎత్తినప్పుడు. కానీ భగవంతుడి దేహం మార్పురహితంగా ఉంటుంది. ఆయన ఎప్పుడు భౌతిక ప్రపంచానికి అరుదించినా కూడా అజుడుగానే ఉంటారు. పుట్టుకలేని వాడిగా ఆయన అవతరించటం జరుగుతుంది. ఆ తర్వాత ఆయన యొక్క ఆంతరంగిక శక్తి ద్వారా ఆయన ఈ భౌతిక శక్తికి అధీనుడు కాడు. ఏది ఈ న్యూన శక్తి అంటే ఈ టెంపరీ శక్తికి ఆయన అధీనుడు కాడు. అంటే ఈ సత్వరజస్ తమో గుణాలు ఆయనను ప్రభావితం చేయలేవు అని చతుర్థాధ్యాయంలో కూడా చదివాము. హరే కృష్ణ మాతాజీ, కంటిన్యూ చేస్తారా? తేజస్విని మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చదవండి. శ్రీకృష్ణ భగవానుడు సమస్త లోకములకు దివ్య ప్రభువు అనేటి విషయము ప్రతి ఒక్కరూ ఎరుగవలెనని వేత్తి లోకమ హేశ్వరం అనేది ఈ శ్లోకము నందలి పదములు సూచించుచున్నవి. అతడు విశ్వము యొక్క సృష్టికి పూర్వమే స్థితిని కలిగి ఉన్నాడు. అలాగుననే తన సృష్టికి అతీతుడు అయి ఉన్నాడు. దేవతలందరూ ఈ భౌతిక జగమున సృష్టింపబడినట్టి వారు, కాని కృష్ణుడు మాత్రము ఆ విధంగా సృష్టింపబడలేదు. కనుకనే దేవతల యందు శ్రేష్ఠులైన బ్రహ్మరుద్రాదుల కన్నను శ్రీకృష్ణుడు భిన్నమైన వాడు. సృష్టికర్త అయిన బ్రహ్మను, శివుని మరియు ఇతర దేవతలను సృష్టించి ఉన్నందునే అతడు సర్వలోక మహేశ్వరుడై ఉన్నాడు. కనుకని సృష్టింపబడిన సర్వము కన్నను శ్రీకృష్ణుడు భిన్నుడై ఉన్నాడు. అట్టి దేవదేవుని యథాతథముగా తెలియగలిగిన వాడు శీఘ్రమే సర్వ పాపముల నుండి విముక్తి పడగలడు. ముక్తిని పడగలడు. ఓకే మాతాజీ, హరే కృష్ణ. వాస్తవమునకు భగవద్గీత జ్ఞానమున నిలుచుటకు మనుజుడు సర్వ పాప కర్మల నుండి ముక్తుడై ఉండవలెను. కనుకని భగవద్గీత యందు తెలుపబడినట్లు భక్తియుక్త సేవ ద్వారాని శ్రీకృష్ణ భగవానుడు అవగతము కని అన్యదా కాదు. శ్రీకృష్ణుడిని సాధారణ మానవునిగా అవగాహన చేసుకొనుటకు ఎవ్వరూ యత్నించరాదు. మూఢులైన వారు మాత్రమే అతనిని సామాన్య మానవునిగా తలతురని పూర్వము తెలుపబడిన విషయమే ఇచ్చట మరలా ఇంకొక రూపములో వ్యక్తము చేయబడినది. మూఢత్వము లేకుండా ఆ భగవానుని దివ్యస్థితిని ఎరుగగలిగినంతటి బుద్ధి కలిగిన వాడు సదా పాపముల నుండి ముక్తుడై ఉండును. శ్రీకృష్ణుడు దేవకీ సుతునిగా తెలుపబడుచున్న
చున్నచో అతడెట్లు పుట్టుక లేని వాడు అగునని ప్రశ్న ఉదయించును. కాని శ్రీమద్ భాగవతమునందు విశదముగా వివరింపబడినట్లు శ్రీకృష్ణుడు దేవకీ వసుదేవులకు సామాన్య శిశువు వలె జన్మింపలేదు. తొలుత అతడు తన ఆది రూపమున దర్శనం మొసగి పిదప సామాన్య బాలునిగా మారెను. శ్రీకృష్ణుని నిర్దేశమునందు ఒనరింపబడినది ఏదైనను దివ్యమే కాగలదు. శుభాశుభముల నైడి భౌతిక కర్మలచే అది ప్రభావితము కాబోదు. వాస్తవమునకు భౌతిక జగతమునందు శుభములన్నది లేనే లేనందున జగమునందలి శుభాశుభ భావమును దాదాపు మానసిక కల్పనయే. భౌతిక ప్రకృతియే అశుభమైనందున సర్వము అశుభమై ఉన్నను మనము దానిని శుభముగా భావింతుము. వాస్తవమునకు భక్తి ప్రపత్తులతో కృష్ణుని భక్తి భావన యందు వనర్చబడు కర్మల పైనని నిజమైన శుభము ఆధారపడి ఉండును. కనుకనే కార్యములు శుభకరములు కావాలని వాంఛించినచో మనము తప్పక దేవదేవుని నిర్దేశమునందు కర్మనొనర్చవలసి ఉండును. అట్టి నిర్దేశములు భగవద్గీత మరియు భాగవతముల వంటి ప్రామాణిక శాస్త్రముల నుండి గాని ఆధ్యాత్మిక గురువు నుండి గాని లభింపగలవు. ఆధ్యాత్మిక గురువు భగవానుని ప్రతినిధి అయి ఉన్నందున అతని నిర్దేశము ప్రత్యక్షముగా భగవానుని నిర్దేశమే కాగలదు. గురువు, శాస్త్రము మరియు సాధవులు సదా ఏకరీతియే నిర్దేశింతురు. ఈ మూడు మూలముల నిర్దేశములనందు ఎట్టి భేదము ఉండదు. అట్టి నిర్దేశముతో ఒనరింపబడు కర్మలు భౌతిక జగత్తు యొక్క పుణ్య పాప కర్మల ఫలములకు అతీతములై ఉండును. కార్యముల నడుచుట యందు భక్తుల యొక్క అట్టి దివ్య ప్రవృత్తి వైరాగ్య పూర్ణమై ఉండి సన్యాసమని పిలువబడును. భగవద్గీత యొక్క 6వ మొదటి శ్లోకమున తెలుపబడినట్లు కేవలము భగవానుడు ఆదేశించి ఉన్నందున తన ధర్మమని భావించి కర్మయందు నిలుచువాడు మరియు తాను చేయి కర్మ ఫలములను ఆశ్రయించువాడు మాత్రమే నిజమైన సన్యాసి. ఆశ్రయింపనివాడు హరే కృష్ణ మాతాజీ. ఆశ్రయింపని వాడు మాత్రమే నిజమైన సన్యాసి. కనుకని శ్రీకృష్ణ భగవానుని నిర్దేశమునందు వర్తించువాడే నిజమైన సన్యాసి మరియు యోగి కాగలడు. అంతేగాని కేవలము సన్యాస వేషధారణము కావించిన వాడు లేదా బూటకపు యోగి సన్యాసి కాజాలడు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో మనం మెయిన్గా ఇక్కడ పాయింట్ ఏమిటి అంటే మనం భగవంతుడిని తెలుసుకోవాలి అని అంటే ఎవరైతే నేను యోమామజమని నేను అనాది అని అజుడనని సర్వలోక మహేశ్వరుడనని నిజంగా తెలుసుకున్న వాళ్ళు ఈ సర్వపాపాల నుంచి విముక్తులయ్యి వాళ్ళు భ్రాంతి రహితులై అన్ని పాపాల నుంచి విముక్తులవుతారని చెప్పారు. అయితే ఈ అనాశ్రిత కర్మఫలం చేస్తం ద్వారానే మనం ఈ స్థితిని పొందవచ్చని చెప్తున్నారు. సో ఎవరైతే కర్మఫలాలను నిజంగా ఆశ్రయించకుండా భగవంతుడు చెప్పినట్లుగా చేస్తున్నాను, ఆయనకి ఇస్తున్నాను అని ఎవరైతే నిజంగా నమ్మి ఆ రకంగా చేస్తారో వాళ్ళే నిజమైన సన్యాసులు. ఈ మార్గంలో మనం వెళ్ళాలి అంటే మనకు ఈధర్ శాస్త్రాలు చెప్పినట్లయినా చేయాలి, గురువు చెప్పినట్లయినా చేయాలి, సాధువులు చెప్పినట్లయినా చేయాలి అని చెప్తున్నారు. ఎందుకంటే ఈ ముగ్గురు కూడా ఒకటే మాట చెప్తారు. వీళ్ళు చెప్పే దాంట్లో తేడా ఏం ఉండదు. సాధువులైనా, గురువులైనా, శాస్త్రాలైనా. ఆ తర్వాత గురువు అనేవాడు భగవంతుడి ప్రతినిధి కాబట్టి ఆ గురువు చెప్పినట్లుగా మనం చేస్తే తప్పనిసరిగా భగవంతుడిని ఈ రకంగా ఈ కర్మఫలాన్ని వనరించి మనము ఇక్కడ చెప్పినట్లుగా ఈ సర్వపాప విముక్తి మరి భ్రాంతి రాహిత్యము తెచ్చుకోవచ్చు అని చెప్తున్నారు. బుద్ధిర్జ్ఞానం అసమ్మోహ క్షమా సత్యం దమ శమః సుఖం దుఃఖం భవో భావో భయం చ భయమేవ చ అహింసా సమతా తుష్టి స్తపోదానం యశో యశః భవంతి భావా భూతానాం మత్త ఏవ పృథగ్విధ. సో ఇక్కడ అన్ని లక్షణాలు కూడా చెప్పేశారు మనకి. బుద్ధి, జ్ఞానము, మరి అసమ్మోహం అంటే సంశయరాహిత్యం అన్నమాట. సందేహం అనేది లేకుండా ఉండగలగటం. క్షమాగుణం, సత్యం,
మరి దమ అంటే ఇంద్రియాలను నిగ్రహించుకోవటం, శమ అంటే మనస్సును నిగ్రహించుకోవటం. సో దమ శమ అంటే అవి అర్థాలు. శమ అంటేనేమో మనస్సు నిగ్రహణ, దమ అంటే ఇంద్రియ నిగ్రహణ. సుఖము దుఃఖము భవో. సో భవ పుట్టుక, అభావ అంటే మరణం, భయం తర్వాత అభయం, భయము మరియు అభయం అంటే భయరాహిత్యం, భయం లేకుండా ఉండగలగటం. అహింస సమత అంటే సమభావం అన్ని విషయాలు. తుష్టి తృప్తి, తపస్సు, దానం, యశో అంటే కీర్తి, అయశ అపకీర్తి, కీర్తి అపకీర్తి కూడా అన్నీ చెప్తున్నారు. భయము అభయము, సుఖము దుఃఖము, మరి కీర్తి అపకీర్తి అన్నీ ఆపోజిట్స్, సేమ్ మీనింగ్స్ ఉన్నవి అన్నీ చెప్తున్నారు. భవంతి భావ అంటే ఇవన్నీ ఈ గుణాలన్నీ కలిగేవి భూతానాం జీవులకు మత్త ఏవ పృథగ్విధ. సో నా నుండే రకరకాలుగా వస్తున్నాయి అని చెప్తున్నారు. సో ఈ గుణాలన్నీ కూడా నా నుండే వస్తున్నాయంటే నేనే ఈ గుణాలన్నిటినీ కూడా సృష్టించాను. సో బుద్ధి, జ్ఞానము, సంశయము కానీ భ్రాంతి లేకుండా ఉండటం, క్షమాగుణం, సత్యం, ఇంద్రియ నిగ్రహం, మనోనిగ్రహం, సుఖదుఖాలు, జన్మ మృత్యువు, భయం లేకుండా అభయము, భయరాహిత్యము అంటే అహింస, సమత్వం, సంతుష్టి, తపస్సు, దానము, యశస్సు, అపకీర్తి మున్నగు జీవుల ఇంకా వేరే అన్ని రకాల జీవుల యొక్క వివిధ గుణాలు కూడా నా చేత సృష్టించబడ్డాయి అని చెప్పి ఇక్కడ శ్రీకృష్ణుడు ఆ గుణాలన్నింటినీ కూడా వివరించారన్నమాట. అంటే ఒక్కొక్క విషయం, దానం అంటే ప్రతి ఒక్కళ్ళు సంపాదించిన దాంట్లో సగభాగం ఒక మంచి ప్రయోజనం కోసం ఇవ్వాలి అని చెప్తున్నారు. సో మంచి ప్రయోజనం ఏది అనే ప్రశ్న వచ్చినట్లయితే మరి భగవంతుడు మెచ్చే పని, భగవంతుడికి తృప్తినిచ్చే పని అది ఏమిటి అంటే అన్నీ ఈ ధర్మ మార్గంలో వెళ్ళటం. మరి భగవంతుడి సేవ అంటే అదే, అందరిలో నన్ను చూడు అని చెప్పటంలో అర్థం కూడా అదే. సో అన్ని మంచి కార్యాలకు, సర్వోత్తమమైన కార్యాలకు, ఉపయోగపడేటటువంటి విషయాలకు మన ఏం చెప్తున్నారు, సంపాదించిన దాంట్లో సగభాగం ఒక మంచి ప్రయోజనం కోసం దానం చేయాలి అని చెప్తున్నారు. అలాగే తుష్టి అంటే అనవసర శ్రమతో అనవసరంగా ఎక్కువగా విషయ వస్తువు తాపత్రయపడిపోయి ఇంకా అది సంపాదించాలి ఇది సంపాదించాలి అని అనుకోవటంలో అర్థం లేదు. కాబట్టి భగవత్కరుణతో ఉన్నదాంతో అందరూ కూడా సంతృప్తి పడటం అనేది నేర్చుకోవాలి. అలాంటి సంతృప్తిని తుష్టి అంటారు. ఇకపోతే తపస్సు అంటే తపస్సు, పొద్దున్నే లేవటం అంటే తపస్సు అంటే కూర్చుని మెడిటేట్ చేస్తూ చేసే తపస్సే కాదు, ఒక పద్ధతి, ఒక డిసిప్లిన్, అది కూడా తపస్సు. ఉదయాన్నే నిద్ర లేవటం, స్నానం చేయటం, ఇలాంటి రకరకాలైనటువంటి వేద నియమ నిబంధనలన్నీ కూడా ఇక్కడ మనం అన్వయించుకోవచ్చు అన్నమాట. తపస్సు అంటే ఎందుకంటే ప్రొద్దునే నిద్ర లేవటం కష్టమైనా కూడా దానిని తప్పనిసరిగా చేస్తాం. అది మనం లేచి మనం చేయవలసిన జపము ఇవన్నీ చేసుకుంటున్నప్పుడు అది తపస్సు అనే చెప్పవచ్చు. అలాగే కొన్ని దినాల్లో మనకు ఉపవాసం చేస్తాం కొన్ని టైమ్స్లో. ఏది ఇప్పుడు మనం ఏకాదశి రోజు ఉపవాసం చేస్తాం. అలా ఉపవాసం అప్పుడు కొంతమంది సుముఖులు ఉపవాసం చేయటానికి సుముఖత్వం ఉండకపోవచ్చు కొంతమందికి. కానీ భగవంతుడి యొక్క జ్ఞానంలో అభివృద్ధి చెందాలి, భగవంతుని తెలుసుకోవాలి అంటే ఇలా మనం ఒక సంకల్పం చేసుకుని తప్పనిసరిగా మనం ఉపవాసం చెయ్యాలి. అప్పుడే మనం భగవంతుణ్ణి అర్థం చేసుకుంటాము, ఈ ఆధ్యాత్మికతను పెంచుకోగలుగుతాము. అన్ని కొన్ని ఈ శరీరానికి కష్టమైన పనులైనప్పటికీ వాటిని మనం అంగీకరించాలన్నమాట. సో అలాంటి ఉపవాసము ఎప్పుడు కూడా అనవసరం అని అనుకోకుండా అది వేద నియమాలకు విరుద్ధంగా మనం చేయకూడదు అని చెప్తున్నారు. అలాగే రాజకీయ ప్రయోజనం కోసం కాదు ఉపవాసం అని. కొంతమంది మరి నిరాహార దీక్షలు అవి చేస్తూ ఉంటారు కదా, ఆ విషయం ఇక్కడ చెప్తున్నారు. భగవద్గీతలో కూడా అది తమోగుణ ప్రధానమైన ఉపవాసంగా వర్ణింపబడినది. అంటే ఎవరి మీదైనా కోపంతో కానీ ఏదైనా అట్లాంటివి సాధించాలని భోజనాన్ని విసర్జించటం అనేది తమోగుణ ప్రధానం అని చెప్తున్నారు. సో రజస్తమో గుణాల్లో చేయబడే ఏ కార్యమైనా సరే ఆధ్యాత్మిక ఈ గుణాలతో చేసే ఏ పనైనా కూడా
ఆధ్యాత్మిక పురోగతిని కలిగించదు అని చెప్తున్నారు. కాబట్టి సత్వగుణంలో ఉనరిస్తేనే మనిషికి పురోగమనం వస్తుంది ఈ ఉపవాసమైనా. కాబట్టి సత్వగుణంలో చేయటం అంటే భగవంతుడి కోసం ఉపవాసం మనం చేస్తాం. సో ఈ వేద నియమాల ప్రకారం చేసేటటువంటి ఉపవాసమే ఆధ్యాత్మిక జ్ఞానాన్ని పెంచుతుంది అని ఇక్కడ ఈ విషయాలను మళ్ళీ కొంత వర్ణించారనమాట. ఇంకా ముఖ్యమైనది ఇంకా కొన్ని అహింస అని కొన్ని చెప్పారు. దానికంటే కూడా ఇక్కడ సరే ఇంద్రియ నిగ్రహము, మనస్సును నిగ్రహించుకోవటం, ఈ విషయాలు మనం చాలాసార్లు చూసాము. ఈ ప్రలోభాలు, ఈ నిగ్రహము, బుద్ధి చెప్పినట్లుగా విని ఇంద్రియాలు గుర్రాల్లాగా ఎటు పడితే అట్లా ఆక్కుపోతే వెళ్ళిపోకుండా ఆ సారథి వెనక్కి లాగినప్పుడు విని ఆ కళ్ళెం సరి అయిన మార్గంలో ఉండటానికి ప్రయత్నించినట్లు మనం మనస్సును కూడా సరి అయిన మార్గంలో పెట్టాలని చూసాము. సో ఆ విషయం ఇక్కడ మళ్ళీ చెప్తున్నారు. నెక్స్ట్ భవ అనేది చూసాం. భవ అంటే జన్మ. మరి భగవంతుడికి సంబంధించిందని మనం జన్మ అంటే ఆత్మకు జన్మ లేదు కానీ మృత్యువు కానీ లేదు అని ఇంతకు ముందే మనం భగవద్గీతలో చూసాం. కాబట్టి జన్మ మృత్యువులు ఈ భౌతిక జగత్తులో జస్ట్ మన శరీరానికి సంబంధించినవి, అంతేగాని మన ఆత్మకు కాదు. కాబట్టి ఈ భవిష్యత్తు గురించి ఆలోచించే కారణం వల్లే మనకి భయం అనేది కలుగుతుంది కదా. ఏం జరుగుతుందో ఏమిటో అని ఆలోచించామంటే భయమను ఆందోళన కలుగుతుంది. కానీ భక్తుడికి మాత్రం తను చేసే పనుల వల్ల నేను భగవంతుడినే చేరుకుంటానని తెలుసు కాబట్టి ఆ భయం అనేది భక్తుడికి ఉండదు అని చెప్తున్నారు. కాబట్టి అతని భవిష్యత్తు ఎప్పుడు కూడా ఉజ్వలంగానే ఉంటుంది. ఇతరులకు వారి భవిష్యత్తు గురించి కానీ రాబోయే జన్మ గురించి కానీ తెలియదు కాబట్టి ఎప్పుడు వాళ్ళు ఆందోళనతో చింతాక్రాంతులుగా ఉంటారు అని చెప్తున్నారు. కాబట్టి మనం ఆ చింతకు దూరం అవ్వాలి అని అనుకున్నట్లయితే భగవంతుడిని అర్థం చేసుకుని ఎప్పుడు ఆ భక్తి భావంలో అయి ఉండటం ఉత్తమమైన మార్గము. సో భగవంతుణ్ణి నమ్మి చెడిపోయిన వాళ్ళు ఎవరు లేరు. కాబట్టి మనం భగవంతుణ్ణి నమ్మి ఆ భక్తి మార్గంలో ఉండటం ఉత్తమ మార్గం. తద్వారా మనకి సర్వ భయాల నుంచి కూడా విముక్తి వస్తుంది. ఆ భౌతిక శక్తితో మనం తాదాత్మ్యం చెందటం చేతనే అంటే ఏది భక్తితో కాదు, ఈ భౌతిక ప్రపంచంలో ఉన్న ఈ మాయాశక్తిలో పడిపోయి దానిలో తాదాత్మ్యం చెందటం వల్లే ఈ భయం అనేది మనకు కలుగుతుందని భాగవతంలో చెప్తున్నారనమాట. ఇది 11వ స్కందంలో 2వ అధ్యాయం 37వ శ్లోకంలో భయం ద్వితీయాభినివేశిత స్యాత్ అన్నారు. అంటే ఈ భౌతిక ప్రపంచపు తాదాత్మ్యంలో ఉండిపోయి భయాన్ని పొందుతున్నారు. కానీ ఈ భౌతిక శక్తి నుంచి విడివడిపోయి నేను ఈ దేహాన్ని కాదు, నేను లోపల ఉన్నటువంటి ఆత్మశక్తిని, మన ఆత్మకి ఎప్పుడూ కూడా మరణం అనేది లేదు అని చెప్పి భగవంతుడిని నమ్ముకుని నిశ్చయంగా భావిస్తూ ఆ భక్తిలో ఎవరైతే ఉంటారో వాళ్లకు ఏ భయము కూడా ఉండదు అని చెప్తున్నారు. కాబట్టి వాళ్ళ భవిష్యత్తు కూడా తేజోమయంగా ఉంటుంది. ఈ భయం అనేది భక్తిభావం లేని వాళ్ళకే వస్తుంది. కానీ అభయం అనే గుణం మాత్రం భక్తిభావం ఉన్న వాళ్ళకు మాత్రమే సాధ్యమవుతుంది. అభయం, అక్కడ అభయం అంటే భయం లేకుండా ఉండటం అంటే ఏమిటి అర్థం? మన భవిష్యత్తు గురించి ఏమవుతాము, ఏమిటి, ఏ జన్మ అనే భయం ఎప్పుడు ఉండదు. నేను భగవంతుణ్ణి గట్టిగా నమ్ముకున్నాను, నాకు ఇంకా ఏదీ లేదు భయం అనే విశ్వాసం ఉన్న భక్తుడికి ఆ నిర్భయత్వం, ఆ భయం లేనితనం వస్తుంది అని చెప్తున్నారు. నెక్స్ట్ అహింస అన్నారు. అహింస ఇతరులకు దుఃఖాన్ని కానీ కలతను కానీ కలుగజేయకూడదు. అంటే మానసికంగానే ఫిజికల్గానే కాదు, మానసికంగా కూడా అహింసను ఎవరికి చేయకూడదు అని చెప్తున్నారు. సో ఆధ్యాత్మిక దృష్టి లేనందుకు చాలామంది ఈ రోజుల్లో రకరకాలుగా ఏవేవో చేస్తున్నారు. వాళ్ళ కర్మకు మరి సత్ఫలితాలు ఉండకపోవచ్చు. కానీ మానవ జన్మ యొక్క కంప్లీట్ ప్రయోజనం సిద్ధించాలి అంటే మనం అహింస అనేది చాలా ముఖ్యం మనిషిగా పుట్టిన తర్వాత. సో మనము ఆత్మానుభవం పొందటం కోసమే మన దేహం రియల్గా మనం ఉపయోగించాలి. కాబట్టి అలాంటి ప్రయోజనం సాధించలేని ఏ ఉద్యమం, ప్రణాళిక, ప్లాన్ ఏదైనా సరే హింసే అవుతుంది. కాబట్టి జనులకు అంటే ఆధ్యాత్మిక ఆనందాన్ని కలుగజేసే కార్యమే అహింస. మనకు ఆధ్యాత్మికతను ఏదైతే ఇస్తుందో అది
అహింస అని చెప్తున్నారు. ఇక నెక్స్ట్ ఇంపార్టెంట్ థింగ్ రాగము ద్వేషం నుంచి ముక్తి, అదే సమత. సమత అని చెప్పారు కదా. సమత అంటే ఏంటి? రాగద్వేషాల నుంచి ముక్తి అంటే సమభావం, ఈక్వానిమిటీ అంటారు ఇంగ్లీష్లో. అన్నీ కూడా ఒకే రకంగా ఉండటం అన్నమాట. ద్వేషం నుంచి ముక్తి, రాగం నుంచి ఇష్టము అయిష్టము రెండింటి నుంచి ముక్తి. సో అధికానురాగాన్ని కలిగి ఉండటం కానీ అధిక విరాగాన్ని కలిగి ఉండటం కానీ మంచిది కాదు. కాబట్టి ఈ భౌతిక జగంలో రాగద్వేషరహితంగా మనం ఈ జగత్తును అంగీకరించాలి. ఎలా అలా అంటే భక్తి భావన కొనసాగించడానికి అనుకూలమైన వాటిని మాత్రం అంగీకరించి ప్రతికూలమైన వాటిని మనం వదిలిపెట్టేయాలి. సో మనకెవరి మీదైనా విపరీతమైన అటాచ్మెంట్ కూడా మంచిది కాదు. భక్తిభావానికి ఎంతవరకు మన సంసారమైన పిల్లలైన తల్లిదండ్రులు చేయాల్సినవన్నీ మనం చేస్తాము, కానీ ఆ టూ మచ్ అటాచ్మెంట్ పెట్టుకున్నా కూడా మంచిది కాదు అంటున్నా. అలానే వాళ్ళని వదిలేసి వెళ్ళమని కాదు, మానసికంగా ఎంతవరకు ఉండాలో భక్తి భావనతో మనము అనుకూలమైన వాటిని అంగీకరించి ప్రతికూలమైన వాటిని త్యజించాలి. అలాగే మనకి ఇష్టం లేని వాళ్ళు ఎవరైనా ఉంటారని వాళ్ళ మీద మనం విపరీతమైన కోపం కానీ ద్వేషం కానీ ఇలాంటివి పెట్టుకోవటం వల్ల మన భక్తిభావానికి ఆటంకాలు తప్ప అవి ఏమీ కాదు. అందుకని వాటిని వదిలేసి మనం భగవంతుడి మీద మైండ్ని లగ్నం చేయటం బెటర్ అని చెప్తున్నారు. అదే సమత్వం. అలా చేసినప్పుడు మనకు ఆ సమత్వం మెల్లగా వస్తుంది. అవన్నీ మర్చిపోతాం. ఆ భక్తిలో పడ్డప్పుడు మనకు ఆ సమత్వం అనేది అలవర్చుకోవచ్చు. సాధన ఇదంతా ప్రాక్టీస్ అన్నమాట. వీ హ్యావ్ టు బీ కంటిన్యూస్లీ ఇన్ దట్ ప్రాక్టీస్. మర్చిపోకుండా ఎవ్రీ మినిట్ గుర్తు చేసుకుని ఏదైనా ఫీలింగ్ వచ్చినప్పుడు వాటిని దూరంగా తరిమివేయాలి. ఎందుకు? భగవంతుడి మీద మన ఆలోచనలు వెంటనే పెట్టాలి, వెంటనే నామజపం చేసుకోవాలి. కోపం వచ్చినప్పుడు భగవన్నామజపం చేసుకుంటే వెంటనే మనకు ఆ కోపం కూడా తగ్గుతుంది. ఇవన్నీ సాధనా మార్గాలు అన్నమాట. ప్రాక్టికల్గా మనం దీన్ని ఎలా నేర్చుకోవాలి, ఎలా అవలంబించాలి, ఎలా ఆచరించాలి అంటే ఇటువంటివన్నీ మనం మైండ్లో పెట్టుకోవాలి. సో అందుకని ఇక్కడ ఆ సమత్వం చెప్తున్నారనమాట. రాగద్వేషాలు మనం అనుకూలమైన భగవంతుడికి అనుకూలమైన దాన్నే అంగీకరించాలి, ప్రతికూలమైన దాన్ని అభక్తిభావం కొనసాగించడానికి ప్రతికూలమైన దాన్ని త్యజించాలి అని చెప్తున్నారు. భగవంతుడికి కాదు, ఆ భక్తి భావనలో భక్తి పెంపొందించుకోవటానికి ఏది అవసరమో దానిని తీసుకోవాలి, ఏది అనవసరమో దానిని వదిలేయాలి అని చెప్తున్నారు. అదే సమత్వం. అలాగే భక్తి ఒనర్చుట ఎందలి ప్రయోజనం దృష్ట్యా కాక ఏ విధంగా కృష్ణ భక్తి రసభావితుడు అంగీకరింపవలసినది కానీ లేదా త్యాగం చేయవలసినది కానీ ఉండదు. ఇక తుష్టి అంటే సంతృప్తి. ఇది చూసాం కదా, అనవసరపు శ్రమపడి ఊరికి అది కావాలి ఇది కావాలని మనం ఇంకా ఏదో సంపాదించాలి చేయాలని ఎన్నాళ్ళు ఈ భౌతిక ప్రపంచంలో ఉండేది కొన్ని రోజులే, ఇది శాశ్వతము కాదు. మనము మరి మళ్ళీ వచ్చి ఇలాగే బాధలు పడుతూ ఉండాలి. కాబట్టి ఇది అశాశ్వతము, మన ఆత్మ శాశ్వతము అనే విషయాన్ని గుర్తుంచుకుని మనకు ఉన్న దాంతో సంతృప్తి చెందటమే తుష్టి అనేది అని చెప్తున్నారు. సో తర్వాత ఇక మిగిలినవి చూసాం, తపస్సు ఇవన్నీ. సో అది ఇక్కడ మనకు ముఖ్యంగా కొన్ని విషయాలు చెప్పారు. యశస్సు. సో చైతన్య మహాప్రభు యశస్సు గురించి కూడా ఈ శ్లోకంలో చెప్పారు. ఏం చెప్పారు? చైతన్య మహాప్రభు అంటున్నారు, ఎవరైనా సరే గొప్ప భక్తుడు అని చెప్పినప్పుడు నిజంగా కీర్తి పొందినవాడు అని అర్థం. అదే నిజమైన కీర్తి. ఎవరైతే గొప్ప భక్తుడో అతనికే నిజమైన కీర్తి అని చైతన్య మహాప్రభు చెప్పారు. కృష్ణ భక్తుడు అనేది యశము లేనివాడే యశోరహితుడు. ఎవరైనా మనిషి కృష్ణ భక్తిలో ఘనుడైతే ఆ రకంగా సర్వత్రా ఫలానా వారు చాలా గొప్ప భక్తులని మనం కొంతమంది గురించి చెప్పుకుంటూ ఉంటాం. భక్తులు అలా అదే నిజమైన కీర్తి అని చెప్తున్నారు. ఆ భక్తుడు కాదు అని చెప్పుకోవటమే కీర్తి లేకపోవటం అని కూడా చెప్తున్నారు. యశోరహితుడు ఎవరు అంటే కృష్ణ భక్తుడు అనేటటువంటి కీర్తి లేని, కృష్ణ భక్తుడనే కీర్తి ఎవరికైతే ఉండదో వాళ్ళే కీర్తి లేని వాళ్ళు అని చెప్తున్నారు. సో ఎలా అయినా ఇప్పుడు ఈ చెప్పిన గుణాలన్నీ కూడా మనుషుల్లోనూ దేవతల్లోనూ కూడా ఉంటాయి.
కాబట్టి నిజానికి ఇక్కడ చూడండి ఈ పాయింట్ ఎంత ఇంట్రెస్టింగ్గా ఉందో. ఇతర గ్రహాల్లో కూడా జీవులు ఉన్నారు, ఈ గుణాలన్నీ అక్కడ కూడా ఉన్నాయట. సో కృష్ణ భక్తి భావనలో ఎవరైతే అభివృద్ధి చెందాలనుకుంటారో భగవంతుడు ఈ గుణాలను వారి కోసమే ఈ గుణాలన్నీ కూడా సృష్టించారు. ఆ విధంగా ప్రయత్నించే వాళ్ళు వీటిని తనలోనే ఈ వృద్ధిపరచుకోవాలన్నమాట. ఏది ఇప్పుడు మనం చూసిన ఈ గుణాలన్నీ కూడా. కాబట్టి ఈ కృష్ణ భక్తి భావనలో వృద్ధి చెందాలి అనుకునే వాళ్ళందరూ ఇప్పుడు చెప్పిన ఈ గుణాలన్నీ మనము అభివృద్ధి చేసుకోవటానికి ట్రై చేయాలి. ఈ సద్గుణాలన్నీ కూడా వృద్ధిపరచుకోవాలి అని చెప్తున్నారు. కాబట్టి మనం చూసే శుభమైన అశుభమైన అన్నిటికీ భగవంతుడే కారణము. ఆయన లేనిదే ఏది కూడా ఈ జగంలో ప్రకటితం అవ్వదు. కాబట్టి మనకి ఎన్నో విషయాలు రకరకాలుగా భిన్నంగా కనిపించవచ్చు, కానీ అన్నీ కూడా కృష్ణుడి నుంచే వస్తున్నాయని మనం గ్రహించాలి. అదే నిజమైన జ్ఞానం అని చెప్తున్నారు. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాత ఏషాం లోక ఇమా ప్రజ. మహర్షులు సప్త ఋషులు, మరి అంతకు పూర్వం మనవస్తథ చత్వారో నలుగురు బ్రహ్మకుమారులు, ఏది సనక సనందనాథులు, తర్వాత మనువులంటే మానవ జాతికి ముందుగా వచ్చిన వాళ్ళు. వీళ్ళంతా కూడా నా యొక్క మద్భావ మానస జాత, నా మానసం నుంచే ఉద్భవించారు వీళ్ళందరూ. ఈ సప్త ఋషులు, బ్రహ్మకుమారులు నలుగురు, ఈ మనువు, వీళ్ళంతా కూడా నా మానసం నుంచే ఉద్భవించారు. ఏషాం లోక ఇమా ప్రజ. ఆ తర్వాత వారి నుంచి మిగతా లోకంలో ఉన్న మిగతా జీవులంతా కూడా జన్మించారు అని చెప్తున్నారు. సో సప్త ఋషులు, వారికి పూర్వం సనక సనందనాథులు, బ్రహ్మకుమారులు నలుగురు, మరియు మనువు, వీళ్ళంతా నా మానసు నుంచి ఉద్భవించారు. వివిధ లోకాలందరి సర్వజీవులు కూడా వాళ్ళ నుంచి ఉద్భవించారు, వారి నుండి ఉద్భవించారు, జన్మించారు అని చెప్తున్నారు. సో విశ్వజననం యొక్క ఆర్డరు చెప్తున్నారనమాట. ఎవరు ఎప్పుడు ఎలా వచ్చారు. ముందుగా బ్రహ్మదేవుడు హిరణ్య గర్భుడని మనం బ్రహ్మదేవుడిని అంటూ ఉంటాము. భగవంతుడి శక్తి నుంచి ఆయన ఉద్భవించారు, మరి ఆయన నాభిలో నుంచి. ఆ తర్వాత బ్రహ్మదేవుడి నుంచి సనక సనందన సనాతన సనత్ కుమారులు, సనక సనందన సనాతన సనత్ కుమారులు. సో ఈ నలుగురు బ్రహ్మకుమారులు, ఆ తర్వాత మనువులు, ఆ తర్వాత సప్త ఋషులు ఉద్భవించారు. ఆ తర్వాత ఈ 25 మంది ఋషులు విశ్వంలో ఉన్న జీవులందరికీ ప్రజాపతులుగా ప్రసిద్ధి నొందారు. సో వాళ్ళకొక లోకం ఉంది ప్రజాపతులని, మనం ఆ గోలోక చాట్లో చూస్తాం. అసంఖ్యాకంగా ఉన్న విశ్వాలలో మళ్ళీ అసంఖ్యాక లోకాలు ఉన్నాయి అని చెప్తున్నారనమాట. సో వీళ్ళంతా ఈ విశ్వంలో జీవులందరికీ ప్రజాపతులు అయ్యారు. ఈ అసంఖ్యాకంగా ఉన్న ఈ విశ్వాలలో మళ్ళీ అసంఖ్యాకంగా లోకాలు ఉన్నాయి. ఈ లోకాలన్నీ వివిధ జనులతో నిండి ఉన్నాయి. వాళ్ళందరూ కూడా ఈ 25 ప్రజాపతుల నుంచే జన్మించారు. ఎవరు? బ్రహ్మదేవుడు, ఏది సనక సనందన సనత్ కుమారులు, మనువు, ఈ సప్త ఋషులు, వీళ్ళందరి నుంచి అని చెప్తున్నారు. సో శ్రీకృష్ణుని కరుణతో ఈ విశ్వం సృష్టించే జ్ఞానం పొందటానికి పూర్వం బ్రహ్మదేవుడికి విశ్వాన్ని సృష్టించే జ్ఞానం భగవంతుడు ఇచ్చారు. అంతకు పూర్వం బ్రహ్మదేవుడు 1000 సంవత్సరాలు తపస్సు చేసిన తర్వాత ఆయనకు ఆ జ్ఞానం వచ్చిందనమాట, ఈ సృష్టి చేసేటటువంటి జ్ఞానం. ఆ తరువాత బ్రహ్మదేవుడి నుంచి సనక సనందన సనత్ కుమారులకు, ఆ తర్వాత రుద్రుడు, సప్త ఋషులు, వీళ్ళంతా కూడా ఉదయించారు. ఈ రకంగా బ్రాహ్మణులు, క్షత్రియులు మొదలైన వారంతా భగవంతుడి శక్తి నుంచే ఉద్భవించారు. కాబట్టి బ్రహ్మదేవుడు పితామహుడుగాను, ఆయన తండ్రి అయిన శ్రీకృష్ణుడు ప్రపితామహుడని కూడా తెలియజేయబడ్డారు. భగవద్గీత 11.39లో కూడా మనం ఈ మాటలు వింటాం. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికల్పేన యోగేన యుజ్యతే నాత్ర సంశయః. సో నా ఈ దివ్య విభూతి యోగశక్తి ఎవరైతే నిజంగా తెలుసుకుంటారో నా విశుద్ధ భక్తి సేవలో వాళ్ళు నియుక్తులు కాగలరు. ఈ విషయంలో ఎలాంటి సందేహము లేదు. సో భగవంతుని యొక్క దివ్య విభూతిని, యోగశక్తిని మనం అర్థం చేసుకోవాలి అనేది ఇక్కడ ముఖ్య పాయింట్. అహం సర్వస్య. సో ఈ భగవద్గీత ఈ 10th చాప్టర్లో 8th, 9th, 10th, 11th 4 శ్లోకాస్ మీరు ఈ పాటికి వినే ఉంటారు. 18 days క్లాస్లో కూడా చెప్తాం.
ఇవి కంప్లీట్ భగవద్గీత సారం అంతా మనం తెలుసుకోవాల్సిన విషయాలన్నీ ఈ 4 శ్లోకాల్లో ఉన్నాయి అని చెప్తారు. సో ఏమిటో చూద్దాం అవి. దాంట్లో ఇది ఫస్ట్ శ్లోకం, వెరీ ఇంపార్టెంట్ శ్లోక. అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్విత. అహం సర్వస్య ప్రభవో, నేను మొత్తానికి కూడా సర్వానికి ప్రభువును. మత్తా సర్వం ప్రవర్తతే, నేనే ఈ మొత్తం విశ్వాన్ని కూడా ప్రవర్తించేటట్లు అంటే ఏమిటి, బిహేవ్ చేసేటట్లు అంటే నడిపించేటట్లు, నడిపిస్తున్నది నేనే. ప్రవర్తించటం అంటే నడకడి. సో ఈ ప్రపంచాన్ని నడిపించేది నేనే. ఇతిమత్వా భజంతే మాం, ఇది ఈ తెలుసుకుని నన్ను భజించే వాళ్ళు బుధాభావ సమన్విత, నా భక్తిలో వాళ్ళు నిమగ్నులై నన్ను ఎవరైతే ఈ భావంలో అర్థం చేసుకుని ఈ భావాన్ని నన్ను ఇలా భక్తితో అర్చిస్తారు, ఇది అర్థం చేసుకున్న వాళ్ళు అని చెప్తున్నారు. సో నేనే సర్వము అయిన ఆధ్యాత్మిక భౌతిక జగత్తులకు కూడా కారణభూతుడను, సర్వము నా నుండే ఉద్భవిస్తోంది. ఈ విషయాన్ని సంపూర్ణంగా ఎరిగిన బుధజనులు అంటే జ్ఞానులు నా భక్తిలో నిమగ్నులై నన్ను హృదయపూర్వకంగా అర్చిస్తారు అని చెప్తున్నారు. సో ఇది ఫస్ట్ శ్లోక అన్నమాట. మనం భగవంతుణ్ణి ఇలా సర్వస్య ప్రభో, అంతటికీ కూడా ఆయన ప్రభు అని, అన్నీ కూడా ఆయన నడిపిస్తున్నాడని అర్థం చేసుకున్న వాళ్ళు నన్ను హృదయపూర్వకంగా అర్చిస్తారు. నెక్స్ట్ది మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. సో ఇలా అర్థం చేసుకుంటారు. అయితే ఎవరైతే నన్ను మచ్చిత్త మద్గత ప్రాణ, నా మీద మనస్సును నా పెట్టి ప్రాణాలను నాకు అర్పించి, అర్పించంటే ప్రాణం భగవంతుడి మీద సమస్త ఇంట్రెస్ట్ కూడా ఆయన మీద పెట్టడం అని అర్థం. బోధయంతా పరస్పరం, ఒకరికొకరు బోధించుకుంటూ నా గురించి, కథయంతశ్చమాం భగవంతుడి లీలలు చెప్పుకుంటూ ఆయన గురించి నిత్యం ఎప్పుడు నిత్యము భగవంతుడి లీలల గురించి మాట్లాడుకుంటూ బోధించుకుంటూ వాళ్ళల్లో వాళ్ళు పరస్పరం ఈ భక్తులు తుష్యంతిచ తృప్తి పడుతూ ఉంటారు, రమంతిచ ఆనందిస్తూ ఉంటారు. అంటే భక్తులు అనేవాళ్ళు ఎలా ఉంటారు అన్నదానికి ఇక్కడ చెప్తున్నారనమాట. అంతకుముందు మరి నేను సర్వానికి ప్రభువుని సమస్తము నడిపిస్తున్నాను అని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు నా భక్తిలో మునిగి నన్ను అర్చిస్తూ ఉంటారు. అలా ఉన్న భక్తులు ఎలా ప్రవర్తిస్తారు అన్నది ఇక్కడ చెప్తున్నారు. నా మీదే వాళ్ళ చిత్తాన్ని పెట్టి వాళ్ళ ప్రాణాలను కూడా అంటే వాళ్ళ మనస్సును వాళ్ళ సమస్తాన్ని కూడా నాకు అర్పించి బోధయంత వాళ్ళల్లో వాళ్ళు బోధించుకుంటూ పరస్పరం కథలు చెప్పుకుంటూ నా గురించి నిత్యం తృప్తి పడుతూ ఆనందిస్తూ ఉంటారు. నా లీలలు చర్చించుకుంటూ ఒకరికొకరు బోధించుకుంటూ చర్చించుకుంటూ గొప్ప సంతృప్తిని ఆనందాన్ని అనుభవిస్తారు ఇటువంటి భక్తులు. నెక్స్ట్ తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. తేషాం సతతయుక్తానాం, ఎవరైతే ఇలా తుష్యంతిచ ఇందాక చెప్పాం కదా, బోధించుకుంటూ పరస్పరం ఆనందిస్తూ ఉంటారో, ఇలాంటి దాంట్లో యుక్తులై ఎప్పుడు సతతం ఇందులో నిమగ్నమై ఉన్నవాళ్ళు భజతాం ప్రీతిపూర్వకం నిమగ్నమై నన్ను ప్రీతిపూర్వకంగా భజించేవాళ్ళు దదామి బుద్ధియోగంతం, నేను వాళ్లకు బుద్ధియోగాన్ని ఇస్తాను. ఏనమాం ఉపయాంతితే, దానితో వాళ్ళు నన్ను చేరుకుంటారు. సో ప్రేమతో నా సేవలో నిరంతరం ఆసక్తి ఉన్నవారికి నేను నన్ను చేరుకునే బుద్ధియోగాన్ని నేనే వాళ్లకు ఇస్తాను. నేను ఆ ఇచ్చిన బుద్ధియోగంతో వాళ్ళు నన్ను చేరుకోగలుగుతారు అని చెప్తున్నారు. సో బుద్ధియోగం అనే పదం ఇక్కడ ముఖ్యమైన మాట అన్నమాట. అంటే 2వ అధ్యాయంలో కూడా అర్జునుడికి ఉపదేశం ఇస్తూ ఎన్నో విషయాలు చర్చించాను, ఇకపై బుద్ధియోగం ద్వారా కొన్ని విషయాలు చెప్తాను అని చెప్పి భగవంతుడు అన్నారు. సో ఆ బుద్ధియోగమే ఇక్కడ కూడా చెప్పారు. అంటే ఏమిటి బుద్ధియోగం అంటే? భక్తిభావంతో కర్మ చేయటమే బుద్ధియోగము. అదే అత్యుత్తమ బుద్ధి జ్ఞానము. అన్నిటికంటే బెస్ట్ బుద్ధి జ్ఞానం ఏదంటే భక్తితో ఒక పనిని చేయటము. సో
అది ఇక్కడ చెప్తున్నాడు. బుద్ధి అంటే తెలివి మరియు యోగం అనగా యోగ కర్మలు. సో భగవద్ధామాన్ని చేరుకోవాలి అనుకునే మనిషి భక్తిభావంతో భక్తి సేవలో ఉన్నట్లయితే అతని కర్మలన్నీ కూడా బుద్ధియోగం అవుతాయి. సో భగవంతుడికి అర్పిస్తూ చేస్తున్నాను అనే భక్తిభావంతో చేస్తే అది బుద్ధియోగము. ఎందుకంటే మనకు ఆ బుద్ధి, ఆ తెలివి మనకు వచ్చింది. చెప్తున్నారు కదా, ఎవరైతే నన్ను అహం సర్వస్య ప్రభోస్ మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధాభావ సమన్విత. ఇది నేను ప్రభువును సమస్తాన్ని నడిపిస్తున్నాను అని ఎవరైతే బుద్ధజనులు అర్థం చేసుకుంటారో, ఈ బుద్ధజనులు వాళ్ళు నన్ను ఈ రకంగా పూజిస్తూ ఉంటారు అని చెప్తున్నారు. కాబట్టి మనం కూడా అలా బుద్ధియోగం ద్వారా ఏది చేసినా భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ చేయాలి. భగవంతుడే అని ఇక్కడ పరమగమ్యం అని అనుకుంటూ చేయాలి. ఆ విధంగా మనం ప్రయత్నం చేస్తే మన అంతిమ లక్ష్యం ప్రాప్తించగలదు. శ్రీకృష్ణుడే పరమగమ్యము. ఆ గమ్యాన్ని మనం నిర్ణయించుకుని నెమ్మదిగా అయినా సరే క్రమంగా, అంటే ఒక్కసారి విపరీతంగా కాకపోయినా నెమ్మదిగా అయినా సరే, కానీ క్రమం తప్పకుండా డిసిప్లిన్తో ప్రతిదీ రోజు నిత్యము కూడా ఆ భావాన్ని వదలకుండా మనం స్లోగా ప్రయాణం చేసినట్లయితే చివరికి మన అంతిమ లక్ష్యం ప్రాప్తించగలదు అని చెప్తున్నారు. కాబట్టి అది లక్ష్యం ఏమిటో తెలుసు, భగవంతుని చేరుకోవాలి. తెలిసి కూడా కర్మఫలాల మీద ఆసక్తి ఉన్నట్లయితే ఇక అతను కర్మయోగం నందు వర్తించిన అనురక్తిని కలిగి ఉన్నచో అతడు కర్మయోగం నందు వర్తించిన. అదేవిధంగా మానవుడు కృష్ణుడే గమ్యం అని తెలిసి కూడా కృష్ణుని అర్థం చేసుకోవటానికి మానసిక కల్పనలను ఆచరించినట్లయితే జ్ఞానయోగంలో ప్రయాణం చేసిన వాడు అవుతాడు. సో భక్తి యోగం అంటే ఏమిటంటే కంప్లీట్గా బుద్ధియోగం, ఇక అసలు అన్నీ భగవంతుడికి సమర్పించి కర్మ చేయటం. కర్మయోగం అంటే కొంచెం గొప్ప ఈ భౌతిక కర్మఫలాల మీద ఇంట్రెస్ట్తో ఉంటూ మనం చేస్తే అది కర్మయోగం అవుతుంది. అలాగే మానవుడు కృష్ణుడే గమ్యం అని తెలుసుకుని కృష్ణుని అవగాహన చేసుకుంటూ ప్రయత్నించటమే జ్ఞానయోగం అవుతుంది. కానీ తన గమ్యం ఏమిటో తనకు పూర్తిగా తెలుసుకుని కృష్ణ భక్తి భావంలో భక్తియోగం ద్వారా కృష్ణుణ్ణి పొందగోరినప్పుడు భక్తియోగంలో లేదా బుద్ధియోగంలో ప్రయాణం చేసిన వాడు అవుతాడు. భక్తియోగం అన్నా బుద్ధియోగం అన్నా ఒక రకంగా అది అన్నమాట. వాస్తవానికి ఈ బుద్ధియోగం సంపూర్ణం, అది మరియు సమగ్రం, అదే కంప్లీట్ యోగా. ఇదే మానవ జన్మ యొక్క అత్యున్నత పరిపూర్ణ స్థితి అని చెప్తున్నారు. సో జ్ఞానయోగం ద్వారా కూడా మనం ఆ మార్గంలోకి వెళ్ళవచ్చు. కానీ భక్తి యోగం ఫైనల్గా ఎవరైనా ఈ స్థితికే వస్తారు కాబట్టి భక్తిలో ఉంటూ చేయటం అన్నిటికంటే బెస్ట్ మార్గం అని మళ్ళీ ఇక్కడ చెప్తున్నారు. అలాగే ఒక ఆధ్యాత్మిక గురువు పొందటం కూడా మంచిది. తేషామేవనుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో ఎవరైతే వీళ్లకు, ఇలాంటి భక్తులకు అనుకంపార్థం, నేను వాళ్ళ మీద కరుణతో అహం అజ్ఞానజం తమః, నేను వాళ్ళ అజ్ఞానం అనే చీకటిని నాశయాం ఆత్మభావస్థో, వాళ్ళ హృదయాలలో ఉండి నాశనం చేస్తాను. వాళ్ళ అజ్ఞానం అనే చీకటిని, వాళ్ళ అజ్ఞానాన్ని తొలగిస్తాను. జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని వెలిగిస్తాను. ఇలాంటి భక్తుల హృదయాలలో నేను ఉండి వారి మీద ప్రత్యేకమైన కరుణ చూపుతూ వారి హృదయాల్లో నేను నివసిస్తూ తేజోమయమైన జ్ఞానదీపంతో అజ్ఞానం అనేటటువంటి వాళ్ళ అంధకారాన్ని నేను నశింపజేస్తాను అని చెప్తున్నారు. ఇది ఈ 4 శ్లోకాస్ ఇంపార్టెంట్ శ్లోకాస్ అన్నమాట. సో మన యొక్క హృదయం అంతా కూడా మన ధూళితో కప్పబడి ఉంది కాబట్టి ఈ భౌతిక ప్రపంచం అనేటటువంటి ఒక ధూళితో మన భక్తి మార్గంలో ఉంటూ హరే కృష్ణ మహామంత్రాన్ని జపించినప్పుడు శీఘ్రంగానే ఆ మాలిన్యం అనేది తొలగిపోయి శుద్ధ జ్ఞాన స్థితికి మనం ఉద్ధరింపబడతాం. అంటే
అని చెప్పి చెప్తున్నారు. చైతన్య మహాప్రభు హరే కృష్ణ మహామంత్రాన్ని ఇచ్చి, అనగా చరమ లక్ష్యమైన విష్ణువు కేవలం హరినామ సంకీర్తన మరి ఈ భక్తి సేవతోనే లభిస్తారు, కానీ మనోకల్పనలతో కానీ వాదాలతో కానీ కాదు అని చెప్తున్నారు. కాబట్టి శుద్ధ భక్తుడు ఎప్పుడు కూడా జీవితావసరాల గురించి చింత కానీ ఆందోళన కానీ పడాల్సిన అవసరము లేదు. ఎందుకంటే ఆయన హృదయం నుండి అజ్ఞానాంధకారాన్ని తొలగించినంతనే ఈ ప్రేమ సేవతో, అంటే అతనిలో ఉన్న ప్రేమపూర్వకమైనటువంటి ఆ సేవతో భగవంతుడు తృప్తిపడి ఆయనకు అన్నీ కూడా సర్వాన్ని సమకూరుస్తాడు అని చెప్పి చెప్తున్నారు. ఇక్కడ చెప్పారు కదా, క్షేమం వహామ్యహం అని మనం ఇదివరకు కూడా చూసాం. కాబట్టి వాళ్లకు ఆ బుద్ధి యోగం ప్రసాదించి తనను చేరుకునే మార్గాన్ని నేనే ఇస్తాను అని కూడా చెప్పారు. వాళ్ళ హృదయాలలో ఉండి అజ్ఞానాన్ని అనే చీకటిని తీసివేసి జ్ఞానదీపాన్ని వెలిగిస్తానని ఇక్కడ చెప్తున్నారు. అర్జున ఉవాచ, ఇదంతా విన్న తర్వాత అర్జునుడు చెప్తున్నాడు, పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవమజం విభుం అహుస్త్వాం ఋషయః సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాస స్వయం చైవాబ్రవీషి మే. సో పరం బ్రహ్మ పరంధామ పవిత్రుడు పరమం భవాన్ అంటూ స్తుతిస్తున్నాడనమాట. నువ్వు పరబ్రహ్మవు, పరంధాముడవు, పవిత్రుడవు, దివ్యుడవు అని స్తుతిస్తూ, పురుషుడవు, శాశ్వతుడవు, దివ్యమైన వాడివి, ఆదిదేవుడవు, అజం పుట్టుకలేని వాడివి, విభు ప్రభువు, ఘనుడువు అని స్తుతించి ఆ తర్వాత ఏమంటున్నాడు, అహుస్త్వాం ఋషయః సర్వే అంటే ఇంతకు ముందే చెప్పారు నిన్ను గురించి. ఎవరు? సర్వే అందరూ. ఎవరు? దేవర్షులు, నారదుడు, మరియు అసితుడు, దేవళుడు, వ్యాసుడు, వీళ్ళంతా ఈ మునులంతా ఇంతకు ముందే నీ గురించి చెప్పారు. స్వయం చైవ బ్రవీషిమే, ఇప్పుడు నువ్వే స్వయంగా చెప్తున్నావు. సో నువ్వు దేవదేవుడు భగవంతుడా, నువ్వు దేవదేవుడు, పరంధాముడు, పవిత్రుడవు, పరతత్వంవి, శాశ్వతుడవు, దివ్యుడవు, ఆదిపురుషుడవు, పుట్టుక లేనివాడివి, ఘనమైన వాడివి అయి ఉన్నావు అని స్తుతించి తర్వాత ఏమంటున్నాడు, నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు ఇలాంటి ఋషులందరూ ఇదివరకే ఈ సత్యాన్ని ధృవపరిచారు. స్వయంగా ఇప్పుడు నువ్వే ఈ విషయాన్ని తెలియజేస్తున్నావు అని చెప్పి అన్నాడు. ఇంకా ఏమంటున్నాడు, సర్వమేతద్ధృతం మన్యే యన్మాం వదసి కేశవ నహితే భగవన్ వ్యక్తిం విదుర్దేవాన దానవా. సో కృష్ణ, నువ్వు ఇప్పుడు నాకు చెప్పిందంతా కూడా సత్యమని నేను సంపూర్ణంగా అంగీకరిస్తున్నాను. నేను దేవదేవా, దేవతలు కానీ దానవులు కానీ నీ స్వరూపాన్ని తెలుసుకోలేరు. నహితే భగవన్ వ్యక్తిం విదుర్దేవాన దానవా, ఎవరు దేవతలైన దానవులైన నవిదు తెలుసుకోలేరు నీ యొక్క స్వరూపాన్ని అని చెప్తున్నారు. అంటే శ్రద్ధ లేని వారు, దానవ ప్రకృతి గలవారు భగవంతుని తెలుసుకోలేరు అని ఇక్కడ అర్జునుడు ధృవపరుస్తున్నాడు అనమాట. మరి దేవతలకే తెలియజేయబడదు వాళ్ళకి శ్రద్ధ లేనప్పుడు, అంటే ఇంకా ఈ రోజుల్లో మనబోటి వాళ్లకు శ్రద్ధ లేనప్పుడు భగవంతుడిని అర్థం చేసుకోవటం అంత సులభం కాదని మనకి ఇక్కడ అర్థమవుతుంది. కాబట్టి అది కాకుండా భగవంతుడి కరుణ వల్లే మనకు ఆయన పరతత్వాన్ని కానీ పరిపూర్ణతను కానీ అర్థం చేసుకోవటం సాధ్యపడుతుంది, ఆయన కరుణ ఉన్నప్పుడే. సో ప్రామాణికుడైన అర్జునుడి మార్గాన్ని అందరూ కూడా అనుసరించాలి. ఏది? అర్జునుడు సన్నిహిత స్నేహితుడు, భక్తుడు కాబట్టి ఆ దేవదేవుడు అతనికి వినే అర్హత ఉంది అని చెప్పారు. సో అలాగే మనం కూడా అర్జునుడి మార్గాన్ని తీసుకోవాలి అని చెప్తున్నారు. స్వయమేవాత్మనాత్మానం వేత్తత్వం పురుషోత్తమ భూతభావన భూతేశ దేవదేవ జగత్పతే. సో ఇంకా స్తుతిస్తున్నాడనమాట, ఓ పురుషోత్తమ, సర్వకారుణుడా, సర్వేశ్వరుడా, దేవదేవ, జగత్పతే, జగన్నాథ, నీ ఒక్కడవే నీ ఆంతరంగిక శక్తి ద్వారా నిజంగా నిన్ను తెలుసుకోగలరు. స్వయమేవాత్మనాత్మానం, నువ్వు ఒక్కడవే స్వయంగా నీ యొక్క శక్తిని, వేత్తత్వం పురుషోత్తమ, నీ యొక్క శక్తిని నువ్వే తెలుసుకోగలవు అని అంటున్నాడనమాట. సో అది అందరికీ అర్థం చేసుకోవటం కూడా కష్టమే.
ఎగైన్ చెప్పేది ఏమిటంటే భక్తి ఉన్నప్పుడే, ఆ సంబంధం ఉన్నప్పుడే భగవంతుడు అర్థమవుతాడు. దానవ ప్రకృతి ఉన్న, నాస్తిక ప్రకృతి ఉన్న కృష్ణుణ్ణి అర్థం చేసుకోలేరు అని చెప్తున్నారు. అలాగే భాగవతంలో పరతత్వాన్ని గురించి ఈ రకంగా చెప్పారు. ఏమని? 1వ స్కందం 2వ అధ్యాయం 11వ శ్లోకంలో వదంతి తత్తత్వవిదస్తత్వం యజ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్యతే. సో పరతత్వం అనేది నిరాకార తత్వం, పరమాత్మ అంచెంలో భగవానుడిగా 3 దశల్లోకి అనుభవంలోకి వస్తుంది. ముందు నిరాకార బ్రహ్మం, ఒక బ్రహ్మం అంటే ఒక వెలుగు. ఆ తర్వాత పరమాత్మ మనకు సాక్షాత్కరిస్తుంది, ఒక రూపం, పరమాత్మ రూపం. చివరికి భగవంతుడి రూపం మనకు అనుభవంలోకి వస్తుంది. కాబట్టి పరతత్వాన్ని అండర్స్టాండ్ చేసుకునేటప్పుడు మనిషి చివరికి భగవంతుడు శ్రీకృష్ణుడి అనుభూతికే చేరుకుంటారు, భగవానుడి అనుభూతి అని చెప్తున్నారు. సో ఆయన యొక్క స్వరూపాన్ని సామాన్య మానవుడు కానీ, బ్రహ్మానుభవం లేనివాడు కానీ అర్థం చేసుకోలేడు అని చెప్తున్నారు. మనం భగవద్గీత శ్లోకాల్లో కూడా ఆ భగవాను నిజతత్వం అర్థం చేసుకోవటానికి గీతా శ్లోకాల ద్వారా కూడా అర్థం చేసుకోవచ్చు అని అంటున్నారు. కానీ నిరాకారవాదులు కొన్నిసార్లు కృష్ణ భగవానుడిని కానీ లేదా అతని అధికారాన్ని కానీ అంగీకరించరు. అయినప్పటికీ కూడా ఆ ముఖ్య పురుషులలో పెక్కురు అతన్ని పురుషోత్తముడిగా ఎరుగజాలరు. అంటే భగవానుణ్ణి కానీ లేదా అతని అధికారాన్ని కానీ అంగీకరిస్తారు నిరాకారవాదులు కూడా. కానీ చాలామంది పురుషోత్తముడు ఆయన అన్నది వాళ్ళు తెలుసుకోలేకపోతున్నారు అని చెప్తున్నారు. అర్జునుడు ఇక్కడ మరి పురుషోత్తమాన్ని కూడా జగత్పతి అని కూడా సంబోధించాడు కదా, అందుకని వక్తుమర్హస్య శేషేణ దివ్యాహ్యాత్మవిభూతయః యాభిర్విభూతిభిర్లోకాన్ ఇమాంస్త్వం వ్యాప్య తిష్టసి. నువ్వు ఏ దివ్య విభూతుల ద్వారా ఈ లోకాలన్నిటిలో నువ్వు వ్యాపించి ఉన్నావో వాటన్నిటినీ దయతో నాకు విశదంగా తెలియజేయి అని ఇప్పుడు అడుగుతున్నాడనమాట అర్జునుడు. ఇదంతా విన్నాడు కదా భగవంతుడి మహిమ, ఈ భక్తి నన్ను అర్థం చేసుకున్న వాళ్ళకే మరి భయం అనేది ఉండదు, ఈ మోక్షం అనేది ఉంటుంది అని ఇదంతా కూడా విన్న తర్వాత ఈ పరతత్వాన్ని అర్థం చేసుకోవాలంటే, భగవంతుడిని అర్థం చేసుకోవాలంటే ఈ భగవంతుడి మహత్యాలన్నీ కూడా తెలుసుకోవాలి. కాబట్టి నువ్వు ఏ దివ్య విభూతుల ద్వారా ఈ లోకాలన్నిట్లో వ్యాపించి ఉన్నావో అసలు నాకు విశదంగా చెప్పు, నువ్వు ఎలా ఉన్నావు. కథం విద్యామహం యోగిం స్వాం సదా పరిచింతయన్ కేషు కేషు చ భావేషు చింతోసి భగవన్మయ. సో కథం విద్యాం అహం, ఏ రకంగా నిన్ను నేను తెలుసుకోవాలి. మరి యోగీశ్వర, నిన్ను ఎప్పుడు కూడా సదా పరిచింతయన్, ఎప్పుడు నీ గురించి ఆలోచిస్తూ నిన్ను నా ఆలోచనలో ఎలా ఉంచుకోవాలి. కేషు కేషు చ భావేషు అంటే ఏ భావాలతో, ఏ రూపాలతో చింతోసి భగవన్మయ నిన్ను స్మరించాలి అని అడుగుతున్నాడు. సో నిన్ను సర్వదా నేను ఎలా చింతించగలను, ఎప్పుడు నా ఆలోచనల్లో నిన్ను ఎలా ఉంచుకోగలను, నిన్ను ఏ రకంగా నేను తెలుసుకోగలను, దేవదేవా నిన్ను ఏ రూపాల్లో నేను స్మరించాలి అని చెప్పి అర్జునుడు ఇక్కడ అడిగాడు. ఇంకా ఏమంటున్నాడు? విస్తరేణాత్మనో యోగం విభూతిం చ జనార్దన భూయ కథయ తృప్తిర్హి శృణ్వతో నాస్తి మే మృతం. సో జనార్దన, నీ యోగ విభూతి దయచేసి నాకు కంప్లీట్గా వివరించు. ఎందుకంటే ఎంత అధికంగా శ్రవణం చేసినా సరే అంత అధికంగా నీ వచనామృతాన్ని నేను ఆస్వాదింపగోరినందున ఎంత విన్నా కూడా నాకు ఇంకా తనివి తీరటం లేదు అని చెప్పి అంటున్నాడనమాట. కాబట్టి నీ యోగ విభూతి ఏమిటో నాకు కంప్లీట్గా నువ్వు వివరించు అని అడుగుతున్నాడు. భగవంతుడి లీలలను ఎంత శ్రవణం చేసినా ఎవరు కూడా తృప్తి పొందలేరు. శ్రీకృష్ణుడితో ఆ సంబంధం ఉన్నవాళ్ళు, దివ్య సంబంధం, ఆయన లీలా వర్ణనలు వింటున్న కొందికి వాళ్లకు దానిని విని ఆనందిస్తూ ఉంటారని భాగవతంలో కూడా చెప్పారు. అంటే అర్జునుడు శ్రీకృష్ణుని గురించి, ముఖ్యంగా అతడు ఏ విధంగా సర్వవ్యాపి అయి ఈ ప్రపంచం మొత్తం నువ్వు ఎలా వ్యాపించి ఉన్నావు, ఈ విషయం గురించి వినటానికి అతను చాలా కుతూహలం చూపిస్తున్నాడు.
ఇదంతా అన్న తర్వాత అర్జునుడు భగవంతుడు ఇలా అంటున్నారు, శ్రీ భగవానువాచ హంతతే కథయిష్యామి దివ్యాఖ్యాత్మ విభూతయ ప్రాధాన్యత కురు శ్రేష్ఠ నాస్త్యన్యో విస్తరస్య మే నాస్త్యంతో విస్తరస్య మే. అంటే ఇక్కడ ఏమంటున్నారు అంటే భగవంతుడు, సరి నువ్వు చెప్పిందంతా విన్నాను, బాగానే ఉంది, నా వైభవోపేతమైన సృష్టి విస్తారాలు ఇక నీకు చెప్తానైతే విను. దివ్యాహ్యాత్మ విభూతయ, నా మహిమలు, ఈ దివ్యమైనటువంటి ఈ మహిమలు నీకు చెప్తాను విను. కానీ అర్జున, నా విభూతి అనంతం కాబట్టి కేవలం వాటిలో ప్రధానమైన వాటిని మాత్రమే నీకు చెప్తాను. ప్రాధాన్యత కురుశ్రేష్ఠ, ఇంపార్టెంట్ మాత్రమే కురుశ్రేష్ఠ, నాస్త్యంతో విస్తరస్యమే. ఎందుకంటే వీటికి ఎండ్ అనేది లేదు కాబట్టి, నేను నీకు లిమిట్లెస్ కాబట్టి భగవంతుడి యొక్క మహిమలు నీకు కొన్ని విషయాలు మాత్రం, ఇంపార్టెంట్ విషయాలు చెప్తాను విను అని చెప్పి అన్నారు భగవంతుడు. సో ఆయన విభూతి అంటే ఆయన యొక్క మహిమలు అన్లిమిటెడ్, భగవంతుని యొక్క అదొక విషయం మనకి ఇక్కడ అర్థమవుతుంది అన్నమాట. ఇంపార్టెంట్ పాయింట్ అది. అహమాత్మా గుడాకేశ సర్వభూతాశయస్థితః అహం ఆదిశ్చ మధ్యం చ భూతానామంత ఏవ చ. అహం ఆత్మ గుడాకేశ అంటే, గుడాకేశ అంటే సరే అర్జునుని సంబోధిస్తున్నారు. అంటే అర్థం ఏమిటి? నిద్రని జయించినవాడా అంటే, నిద్ర కాదు, డీపర్ మీనింగ్ తమో గుణాన్ని జయించినవాడు, తమో గుణం అనే చీకటిని, అజ్ఞానాన్ని జయించిన అర్జున. అహం ఆత్మ, సో నేను ఆత్మను, సర్వభూతాశయ స్థిత, అన్ని జీవరాశుల్లోనూ కూడా వాళ్ళ హృదయాల్లో స్థితుడనై ఉన్నాను. అహం ఆదిశ్చ, నేను ఆది దేవుడను. మరి అహం ఆదిశ్చ మధ్యం చ భూతాన్, సో నేను ఆది, నేను మధ్యము, మరి నేను అంతాన్ని, భూతానాం అంత, ఈ అన్నిట్లో కూడా అంతాన్ని కూడా నేనే అయి ఉన్నాను. కాబట్టి అర్జున, సర్వహృదయాలందు నేను నివసించి ఉన్న ఆ పరమాత్మ నేనే, సర్వజీవులకు ఆది మధ్యాంతాలు కూడా నేనే, జీవులందరికీ ఆది మధ్య అంతము సమస్తము నేనే అయి ఉన్నాను అని ఇక్కడ భగవంతుడు ఆ రకంగా ప్రారంభించారన్నమాట చెప్పటం. సో అది చూసాము. గుడాకేశ అర్థం ఏమిటో, తన ప్రధానంగా విస్తరణ ద్వారానే ఈ సమస్త విశ్వానికి నేను ఆత్మను అని చెప్పారు అని చెప్పి అర్జునుడు చెప్తున్నారు ఇక్కడ. ఇకపోతే ఈ రోజుకి లాస్ట్ శ్లోకం, ఆదిత్యానాం అహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మురుతాం అస్మి నక్షత్రాణామహం శశి. సో ఇక్కడి నుంచి నేను ఎందులో ఏది అన్న విషయాలు ఈ నెక్స్ట్ శ్లోకాస్ అన్నిట్లో చెప్తారు. సో ఈ శ్లోకాలు క్విక్గా చూడాలంటే, ఆదిత్యులలో నేను విష్ణువును, జ్యోతిషాం అంటే వెలుగు, ప్రకాశవంతమైన వస్తువుల్లో రవి సూర్యుడను, మరుత్తులలో మరీచిని, నక్షత్రాలలో శశిని చంద్రుడను అని చెప్పి కొన్ని విషయాలు ఎగ్జాంపుల్స్గా మనకు చెప్పారనమాట. సో ఇక్కడ అది ఈరోజు మనం చూసింది. సో ఈ అహం ఆదిశ్చి, నేను అందరికీ కూడా ఆది మధ్య అంతాలు నేనే అని చెప్పారు కదా. సో అది ఇక్కడ కొద్దిగా చూద్దాం. తన ప్రధాన విస్తారం ద్వారా ఆయన సమస్త విశ్వానికి ఆత్మనని చెప్పారు. ఈ సృష్టికి పూర్వం భగవంతుడు తన ప్రధాన అంశాల ద్వారా పురుషావతారములనన్నింటినీ కూడా దాల్చగా, అప్పుడు ఆయన నుండే సర్వము ఆ రకంగా ప్రారంభమైనది. కాబట్టే ఆయన ఆత్మ మూలతత్వానికి మహత్తత్వమైనటువంటి ఆత్మగా ఆయన ఉన్నారు. అంటే భౌతిక శక్తి అనేది సృష్టికి కారణం కాదు. వాస్తవానికి మహావిష్ణువు మహత్తత్వము అనేటటువంటి సంపూర్ణ భౌతిక శక్తి అందు ఆయన ప్రవేశిస్తారనమాట. ఆ మహత్తత్వంలో మీరు గోలోక చార్ట్ చూడండి, అందులో ఇది మీకు క్లియర్గా కనిపిస్తుంది. సో ఆ భగవంతుడు ఆ మహత్తత్వము అనేటటువంటి సంపూర్ణ భౌతిక శక్తిలో ఆయన ప్రవేశిస్తారు. అతడే దానికి ఆత్మ అయి ఉన్నారు. సో ఈ సృష్టించబడిన విశ్వాలలో ప్రవేశించే మహావిష్ణువు మళ్ళీ తిరిగి పరమాత్మగా ప్రతి జీవిలోనూ ప్రకటితం అవుతారు. ఇది మనం చూసాం.
సో ఆత్మ ఉనికి కారణంగా దేహం నిలిచి ఉంటుందని, ఆత్మ ఉనికి లేనిచే దేహము మరి అభివృద్ధి, అంతే కదా, ఆత్మ ఉన్నప్పుడే దేహం ఉంటుంది, ఆత్మ లేకపోతే అక్కడ దేహం ఏమీ కూడా ఇంకా ఉండదు అని మనందరికీ కూడా తెలుసు. అలాగే ఈ పరమాత్మ అయిన శ్రీకృష్ణుడు ప్రవేశించనిదే ఈ భౌతిక సృష్టి అనేదే ఉండదు అని చెప్తున్నారు. కాబట్టి అన్ని విశ్వాల్లోనూ భగవంతుడు పరమాత్మ రూపంలో అన్ని ప్రపంచాల్లో కూడా ఆయన ఉన్నారని సుబలోపనిషత్తులో కూడా చెప్పబడింది. సో భగవంతుడు పురుషావతారాలు 3 భాగవతంలో వర్ణించారు. విష్ణోస్తు 3 రూపాణి పురుషాఖ్యాన్యదో విదు అని సాత్వత తంత్రంలో కూడా అవతారాలను వర్ణించారట. ఏమిటి? భగవానుడు కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు, ఈ 3 రూపాల్లో భౌతిక సృష్టిలో ప్రకటితమయ్యారు. యఃకారణార్లవ జలే భజతి స్మ యోగ నిద్రాం. సో ఈ కారణోదక సాయి విష్ణు బ్రహ్మ సంహిత 5.49లో ఆయన్ని వర్ణించారు. అనగా దేవదేవుడు, సర్వకారణ కారణుడు అయిన శ్రీకృష్ణుడు విశ్వజలాలందు మహావిష్ణు రూపంలో శయనిస్తారు. అనగా అతడే విశ్వానికి ఆది, సృష్టులకు పోషకుడు, సమస్త శక్తికి అంతము అని చెప్పి ఇక్కడ మనకు ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఒకసారి మీరు గోలోకాచార్ట్ చూస్తే ఇవన్నీ మీకు కనిపిస్తాయి. హరే కృష్ణ. అంతటితో మనం ఈరోజు క్లాసు ఎండ్ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో